이건 야 타도야 시생 나오래노? 시생 나. 타도야 시생 나오래. 나온도 불라산 차이야라노? 나도 사와. ยังไงก็ได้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 ยังไงก็
ဖရာတရားနဲ့ဆက်ရင်းပြီးကြတာလားဆရာပြည့်လောက်အထီးကိုပဲကျောင်းနိုင်တည်နိုင်တော့ဟုတ်တယ်အဲဒီတရားလေးတော့ဟောပြရမှာပဲလို့ဒီလိုသိဖြစ်ပြီးဒီနန်းသဘောမျိုးပေးမယ်ဆိုရယ်သဘောမျိုးလို့ဒီလိုပြောတာပေါ့ဗျာဒီမှာဒီနန်းလည်းဟောဒီပတ်တီတော့ကိုယ်ပေးတတ်တယ်လို့လည်းမဟုတ်တာဆိုတဲ့ခါကျတော့ပြောတော့ပြောနေရပါပဲဗျာနော်မှန်ပါဗျာမနေ့တော့က12ရက်ရှိသေးတယ်မနေ့တော့လည်း1ရက်ပြောခဲ့ပါတယ်ဗျာနော်မှန်ပါဗျာဒီနေ့23ရက်1ရက်ပေါ့နော်ဒီမှာမပြန်စေတော့တကြံကြပြီတပတ်ခါစေကြပြီတော့နောက်ဖိတဲ့ခါစေတော့တကြံတက်ပြီပေါ့နော်မှန်ပါအဲ့တော့ဒီပြင်းလေးလောက်တွင်နေမှာပဲကျေဆိုတာအသားလောက်ပြောနိုင်လိမ့်မယ်လို့ထင်ပါတယ်ဗျာနော်မှန်ပါဒီနေ့တော့ပြောခဲ့တာဆိုလို့ရှိရင်နေ့တော့ပြောခဲ့တာဆိုလို့ရှိရင်အဲကျေဆိုထေရဝါဒဗုဒ္ဓဘာသာကိုလှန်ခဲ့တာပေါ့နော်လှန်ခဲ့တယ်ဆိုတာပြုတော့ထေရဝါဒဗုဒ္ဓဘာသာလည်းမဟုတ်တော့ဘူးဟုတ်လားထေရဝါဒဘာသာဗုဒ္ဓဘာသာမဟုတ်တော့ဘူးလို့ဆိုတော့ထေရဝါဒဗုဒ္ဓဘာသာနဲ့ပြုတော့ပြိုင်နေရတယ်လို့ဖြစ်တာဆိုတာအခါကြတော့အဲကျွတ်တို့ရဲ့ဗုဒ္ဓဘာသာကိုကျွတ်တို့ကနေတော့ကျွတ်တို့ရဲ့ဗုဒ္ဓဘာသာလည်းတိတ်အလုံးလုံးခဲခဲကြီးစုစည်းနိုင်တဲ့အနေထားလဲရှိတာဗုဒ္ဓဆိုတဲ့အခါကျတော့အာတိတိလေးပေါ့နော်ဒါပေမဲ့လို့အထင်သေးစရာမဟုတ်ဘူးလို့ဆိုတဲ့အကြောင်းလေးပေါ်လွင်မှုရအတွက်ကျွတ်တော့ဘာပြောလဲဆိုတော့အကျွတ်တို့ထေရဝါဒတဲမှနေတုန်းကကတည်းကထေရဝါဒဗုဒ္ဓဘာသာရဲ့ခေါင်းဆိုတဲ့ဘုန်းကြီးတွေကိုတရားစွဲပြခဲ့တာဟုတ်လားတမန်ပါဘုရားအဲတရားစွဲပြလိုက်တဲ့အခါကျတော့ထေရဝါဒဘုန်းကြီးတွေတခုမှမချေနိုင်ဘူးလို့ဆိုတဲ့အကြောင်းမျိုးပြောခဲ့တယ်ဗျာနော်ထေရဝါဒဘုန်းကြီးရဲ့ခေါင်းဆိုတဲ့သူတွေကမှတော့မင်းကိုရဲ့တိပိတကထေရဘုန်းကြီးကြီးပေါ့ဗျာနော်မှန်ပါဗျာသူလည်းခေါင်းပဲဗျာနော်မှန်ပါခါဝန်တို့ခန္တီဆရာတော်လို့ဆိုတဲ့ယဟန္တာဆိုပြီးတော့ကြော်ကြားနေတဲ့ပုဂ္ဂိုလ်ကြီးဗျာနော်သူလည်းဒါတရားထုတ်တဲ့ဘိုင်းဆိုင်ရာဆိုခေါင်းပဲပေါ့နော်မှန်ပါနောက်ဇာယိဆရာကြီးတွေဖြစ်တဲ့ဝလက်ဆိုရင်ဥဒိတတို့အခါအဲထီကြိုက်တယ်တော့ဆရာတော်လို့ဆိုဆရာတော်ကြီးလေးပါပေါ့နော်ဆိုတော့တော့ညွန်ကြားရေးမှုကြီးတွေလည်းဖြစ်တဲ့သာသနာပါတာအစိုးရနဲ့ပြီးတော့တို့ဒီသာသနာကြီးကိုဘယ်လိုဖြစ်အောင်လုပ်ဆိုတာဟာပြောလို့နဲ့ခံထားပေးထားတဲ့ပုဂ္ဂိုလ်ကြီး၄ယောက်ပေါ့ဗျာနော်၄ယောက်ဆို၃ယောက်ပါပဲတယောက်ကတော့အဲ့ဒီအဲတွေ့မှုတဲ့မှာမပါပါဘူးဒါအဲ့အဲ့လေးယောက်လောက်ကိုကြွားတယ်ဟောတော့ရှစ်ယောက်အဲ့ရှစ်ယောက်ကိုတရားဆွဲလိုက်တာဆိုလို့ရှိရင်ကျွတ်တော့ပြီးပြီးသားသားတရားဆွဲတာပြီးပြီးသားသားတရားဆွဲတယ်ဆိုတာကျွတ်တော့ဗုဒ္ဓဘာသာကြီးရှင်းဘွားနောက်ဘွားတွေပဲအဓိကပါနေတယ်အဲ့ဒါရတော့ဖြစ်ကျွတ်တော့ဘုရားလည်းပဲတာမိစ္ဆာဒိဋ္ဌိလို့ပြောပါတယ်အဲ့လိုဖြစ်တဲ့အတွက်အဲ့ဒီမိစ္ဆာဒိဋ္ဌိဖြစ်တဲ့ဟာကြီးကိုတော့ဖြင့်
ဘုန်းကြီးတွေကိုမြောက်မနေစေဖို့ရန်အတွက်ပြောပါတယ်အဲ့လိုမျိုးလို့ဖြစ်တဲ့အတွက်အခုတော့တန်ခါမဟာနာယကကြီးတောင်းပေါ်နေပြီလို့ဆိုတော့အဲ့တန်ခါမဟာနာယကကြီးကဒီပုဂ္ဂိုလ်တွေကိုသူတို့ရေးထားတဲ့စာအုပ်တွေနဲ့ကျွတ်တော့လည်းတွဲပြီးတော့တရားဆွဲတာဆိုတော့ဒီစာအုပ်တွေထဲမှာဒီလိုပြောထားတာအရာဖြစ်သူတို့ရှင်းဘွားနှဘွားတွေပဲပြောနေပါတယ်ပေါ့မေဘွားဒီပိဋကတရားဆိုဘုဒ္ဓဝင်စာအုပ်ကြီးတဲ့မှာအခုရှင်းဘွားနှဘွားတွေပါနေတာအဲ့ဒီလိုမျိုးလို့တရားဆွဲပြီးတခါလာတကယ်ပဲအဲသူတို့ဖြစ်မှားနေတာဆိုလို့ရှိရင်သူတို့အတ္တမဖြစ်ပါတယ်လို့ဆုံးဖြတ်ပြီးတခါလာအဲ့ဒီအတ္တမကိုတော်တော့မပြောရဘူးလို့ဆိုရအကြောင်းမျိုးတသာသနာတော်လုံးကိုထုတ်ပြပါလို့ဆိုမျိုးပြောတာတစ္ဆက်ကလေးတောင်တို့ကနေပြီးတော့မလှုပ်နိုင်ပါဘူးပြန်နော်ဒါလည်းပဲကျုပ်တို့ထင်ရှားအောင်လို့ပြောနေတာမဟုတ်ပါဘူးပြန်ကျုပ်တို့ရဲ့ဒီအယူဆကိုယူဆရတဲ့အပိုင်းဆိုင်ရာမှာအဲကျုပ်တို့ကလည်းဘာမှခိုင်ခိုင်မြဲမြဲပြည်ပြည်သားသားလူကြီးကြီးတွေလည်းဟုတ်တာမဟုတ်တာဆိုတဲ့အခါကျတော့အဲ့လိုသာမဟုတ်တာကျွတ်ရဲ့ပြောဆိုချက်ဟာတော့ပြဘလောက်ခိုင်ပါတယ်လို့ဆိုရအကြောင်းလေးပြီးတော့ဒါမင်းကအစောပိုင်းတော့ပြောခဲ့တာပါဗျာနော်မှန်ပါဘူးအဲ့လိုဆိုတော့ကျွတ်ရဲ့ဒီအခုအဲစီးပူးနေရတဲ့တရားဓမ္မဟာတော့ဖြင့်တကယ်ဘယ်သူမှမချေပါနိုင်နဲ့ဘယ်သူမှကျွတ်မချေဖြတ်နိုင်နဲ့တရားဓမ္မဖြစ်တယ်လို့ဆိုတာကိုခင်ဗျားတို့ဒီအတိတဲမှာတိတော့လို့ပထမပြောလိုက်တာပါဗျာနော်မှန်ပါဘူးโอ้เอราปี้ตัวได้ขาจ้ะတော့จุตุพุทธะพญาဆိုတာကိုจุตุติကိုလိုတယ်လို့ဆာမျိုးလေးနဲ့မနေ့ကတစ်ချက်ပြောလိုက်ပါတယ်ဗျာเนาะမှန်ပါဘူးจุตุพุทธะพญาติကိုမติဘူးじゃเนาะพุทธะภาษาဝင်ဆိုတဲ့သူတွေอ่ะပြောမစင်တော့พุทธะพญาမติดูကြီးတယ်လို့กูပြောอ่ะมาเนาะพุทธะพญาမติနေมาတော့ဘုရားဘုရားဟောပြောတဲ့ဟာဒီအမှန်လည်းပဲဘယ်တိလို့ရတော့မှလဲပေါ့ဗျာနော်ဘုရားဘုရားတောင်လွဲချော်ပြီးတိပြီလို့ဆိုရင်တော့ဘယ်လိုမှဘုရားဘုရားရဲ့ဟောပြောချက်အမှန်ကိုမတိနိုင်ဘူးလို့ဆိုတာကိုပြောတာပေါ့နော်အဲ့ဒါတစ်ချက်ပေါ့နော်မှန်အဲ့နောက်တစ်ချက်အနေနဲ့ဆိုရင်ဘုရားဘုရားရဲ့အထုပ္ပတ္တိကိုဘုရားဘုရားရဲ့တကယ်ဘဝအမှန်ကိုတိဖို့အတွက်ဆိုရင်တကယ်ဘုရားဘုရားရဲ့ဟောခဲ့ချက်ပြောခဲ့ချက်တည်တဲကတည်ပြီးတော့အဲတွေးရှိရတဲ့အရာသာလျှင်တကယ်ဗုဒ္ဓဘုရားဖြစ်တယ်လို့ဆိုတဲ့အကြောင်းဗုဒ္ဓဘုရားကိုပြီးပြီးတတ်တာကျွတ်ရနေပြီးတော့သိမြင်တတ်ဖို့ရန်အတွက်တစ်ခါပတ်မိုးပြီးတော့မနေ့ကပြေးလိုက်တာပါဗျာနော်အဲ့ဒါလို့ပြေးလိုက်တော့အဲအဲ့လိုမျိုးလို့ပြီးသွားတဲ့အခါကျတော့ဗုဒ္ဓဘုရားရဲ့အဤရွယ်ချက်ပေါ့နော်နမိတ်ခေါ်ပေါ့သူဗုဒ္ဓဘုရားဘာလို့ခုလောက်တာလဲလို့ဆိုတဲ့အကြောင်းနမိတ်ပေါ့နော်သူဗုဒ္ဓဘုရားဘာလို့ခုလောက်တာလဲဗုဒ္ဓဘုရားဖြစ်အောင်ဘာလို့ခုကျင့်တာလဲလို့ဆိုရဲဟာဒါနမိတ်လို့ဆိုတာဟောဒီတကရေစာအုပ်ဖတ်နေတယ်စကားပြောတာကိုနားထောင်ပါဗျာနားမထောင်ရင်ခင်ကြားမှာမဟုတ်ဘူးနော်ထောင်ပါတယ်ဗျအဲတခုခုအာရုံစိုက်နေရင်နောက်ထပ်ကြားတော့ဟောဆိုကျုပ်ကလည်းပုံလေးနဲ့ပြောရမယ်ညဘက်ညဘက်ဘီဟုတ်ဟုတ်တယ်တယ်လီဗီရှင်းမြန်နားထောင်ရင်လေအဲကျုပ်ကလည်းညဘက်ဆိုအိတ်ချင်တာပေါ့အိတ်ချင်တဲ့အခါကျတရင်စိတ်ဝစားနေသေးတုံးတော့နားလေသေးဗျအဲတရင်စိတ်ဝစားတာလည်းနည်းနည်းကုန်သွားရောဗျာသူ့နားထောင်တာပဲကိုစိတ်ကမရောက်တော့ဘူးလို့ဆိုရတယ်ကြကြားတော့ကြားနေတယ်အဲ့ဒီတယ်လီဗီရှင်းအဲ့ခုနကဒီရေဒီယိုကပြောတဲ့အတန်ကိုကြားနေတယ်ဒီဘာပြောတာပါလိမ့်မယ်လို့မသိဘူးလားဒီလားအဲ့လိုမျိုးလို့မဖြစ်အောင်တခါကြီးစာအုပ်ဖတ်မနေနဲ့တခြားလည်းစိတ်ကူးမနေနဲ့ဟုတ်နော်အဲတခြားတယောက်နဲ့တယောက်လည်းစကားပြောမနေကြနဲ့ဟုတ်နော်တကယ်လို့မှပြောစရာစကားရှိတယ်လို့ဆိုလို့ရှိရင်ကိုယ့်ဘာသာကိုယ်သာအပြစ်ထွက်ပြီးတော့သာသွားပြီးတော့သာပြောလိုက်တော့အဲဒီလိုပြောရမှာပေါ့နော်အဲ့ဒါကတော့ကိုယ့်နဲ့ကိုယ်တခုတည်းဆိုတော့ရှင်းတာပေါ့နော်အဲ့လိုမဘွက်နဲ့နားထောင်နေရတယ်လို့ဆိုရင်တော့နားလည်းရှုပ်သေးတယ်ဗျာဟုတ်တယ်အဲ့လိုဖြစ်လိမ့်မယ်လို့သူတို့ဆိုလိုတာပါနော်အဲ့တော့နားထောင်ကြပါဗျကျုပ်တို့ပြောတာခင်ဗျားတို့နားထောင်ဖို့ရန်လာတာလဲတက်တာလာတာမဟုတ်ဘူးနော်ဘာလို့ဆိုတော့မန္တလေးကနေပြီးတော့ဒီတောင်ပေါ်ကိုတက်လာတယ်လို့ဆိုတာလည်းပဲခြေရည်သာတက်လာရင်ဒီနေ့နဲ့တောင်ရောက်မှာမဟုတ်ဘူးဗျဒီနေရာလောက်ကတော့လေတောင်တက်တဲ့လမ်းကြီးဟိုရနော်အဲကျုပ်ငယ်ငယ်အလောင်းတော်ကတ္တဘာကိုသွားခဲ့တော့
နောက်ဘက်ကတောင်တွေတက်လိုက်ဆင်းလိုက်တက်လိုက်ဆင်းလိုက်တဲ့ဆိုဘလောက်မှဝေးရမဟုတ်ဘဲနဲ့ကိုနှစ်ရက်ခွဲလောက်တောင်တက်ရတာလောက်တော့ကတော့ရောက်ပေါ့နော်တကယ်တော့ဘလောက်မှဝေးရမဟုတ်ဘူးဒါပြောမစင်တော့မိုင်လေး20လောက်ဝေးတာပါအဲ့လောက်ဝေးတော့နှစ်ရက်ခွဲလောက်ကိုအဲ့တောင်စတက်ရနေပြီးတော့ရောက်တဲ့အချိန်ထိလောက်ရတယ်ဗျာအမေမမတယ်ပေါ့နော်အဲ့တော့ခင်ဗျားတို့လည်းအဲ့လိုမျိုးလိုကိုယ်ရင်ကိုရာကိုပြစ်ပြီးဒီကလားအတူလာကြရတယ်ဆိုတာတကယ်ကိုစိတ်ကူးတဲ့ကိုလာမှာပါဗျာနော်အဲ့လိုဆိုတဲ့အခါကျတော့ဒါသိချာနားထောက်ပါလို့ပြောရမှာပေါ့နော်ဘာပြောတာလို့တော့ငါတို့ကတော့အလုံးစုံကိုသိရတယ်လို့ဆိုတဲ့အဖြစ်ရောက်သွားအောင်နားထောင်ပြကြပါလို့ဘယ်လိုပြောရမှာပေါ့နော်အဲ့လိုနားထောင်နေရင်တော့လည်းပဲထိုင်ကိုမနေနဲ့တော့ကိုယ်ကကိုယ်ကအဲ့ရလားအဲ့တာနေတော့လို့ဘယ်လိုပြောရမှာပေါ့နော်အဲအဲ့လိုပြောရမှာဗျာအဲ့တော့အမနေ့တော့ကြုံဆိုတာပြောခဲ့တာဆိုရင်တော့ဖခင်ရဲ့ဖခင်လှုပ်ရခြင်းဖခင်လှုပ်တယ်လို့ခေါ်ကြပါဆိုဗျာ तू ကမင်းသားဟုတ်မင်းဟောတယ် तू ကအိရှိမင်းဟုတ်ဗျာအိရှိမင်းကနေပြီးတော့ तू ရဟန်းလှုပ်ပါလားရဟန်းလှုပ်တော့ထွက်တယ်ပေါ့နော်ရဟန်းလှုပ်ဖို့တော့ထွက်တယ်လို့ဆိုတော့အဲ့ရဟန်းလှုပ်တာနောက်ဆုံးပြီးတော့အဲ့ရဟန်းကိုကျွတ်လို့ဘာပါဗျာခေါ်တာဖရားပါခဲ့ဗျာနော်ဒါအိန္ဒိယတော့ခေါ်တာမဟုတ်ပါဘူးဖရားလို့နော်အိန္ဒိယတော့မူနိပါပဲညမူနိဆိုရဟန်းပါပဲနော်တက်ကြမူနိတက်ကြတက်ကြဆိုတာတော့တာကီဝင်လူမျိုးပေါ့ဗျာအဲ့တာကီဝင်လူမျိုးဖြစ်တဲ့ဖရားကိုခရဲရဟန်းကိုတက်ကြမူနိလို့ခေါ်လိုက်တာပါဗျာနော်အဲ့လိုဖြစ်ပါတယ်လို့ပြောရမှာနော်အဲ့လိုဆိုတော့အာဦးကျော်ကြီးဘာလုပ်လို့လဲဟုတ်ဟုတ်ပြောတော့မှတ်မလို့မှတ်မနေနဲ့ဒါသာထောက်လိုက်ဟုတ်တော့အမှတ်နေလဲအဲ့ဒီမှတ်တာထဲမှာပဲစိတ်ကရောက်နေလိမ့်မယ်နော်နားထောင်တာလည်းစိတ်မရောက်ပဲဖြစ်လိမ့်မယ်နော်မှတ်မနေနဲ့ဒါသာထောက်လိုက်တခါလေအဲပြီးတော့နားထောင်တာလည်းပြောပြီးပျောက်သွားတာမဟုတ်ပါဘူးဗျဘာလို့ဆိုပြောပြီးနောက်လည်းပဲတကယ်လို့မှငါတရားနားမလည်လိုက်ဘူးလို့ဆိုလို့ရှိရင်ပြန်ပြီးနားထောင်ဖို့ရအတွက်ဖုန်းတွေဖန်ထားတာလည်းရှိတာဗျာနော်မှန်ပါအဲ့လိုဆိုတော့နားထောင်ပါလို့ပြောရမယ်နော်အဲ့လိုမျိုးလို့နားမထောင်နိုင်မင်းနဲ့စိတ်တွေဝေတာကဘာမှတိတ်မတည်ဘူးဗျာနော်အဲ့လိုဖြစ်တယ်အဲအကြောင်းလို့ခတားနေသမျှအထိနားထောင်ကြပါလို့ပြောရမှာပေါ့နော်မှန်ပါအဲ့ဆိုလို့ရတော့ကျွတ်တို့ဘုရားဖရာဘာလို့ဘုရားလှုပ်တာလဲဖရာလှုပ်တယ်လို့ပဲပြောကြပါစီဘာလို့ယဟန်လှုပ်တာလဲတောထွက်တာလဲလို့ဆိုလို့ရှိရင်သူတောထွက်ရခြင်းရဲ့နမိတ်ကြီးလေးပါလို့ဆိုတာတွေကိုကျုပ်ကမနေ့ကပြောခဲ့ရတာနော်မှန်ပါဗျာဒါပြန်သိရေကြီးလုတ်နေပါနဲ့လို့ပြောမဟုတ်ဘူးဒါတကယ်ကိုအရေးကြီးတယ်ပြောရအောင်ဒီမိတ်ကြီးလေးပါလို့ဆိုတာလူလောကကြီးပြတ်နေတယ်တခုပေါ့နော်မှန်ပါလူလောကကြီးကိုးနေတယ်လူလောကကြီးနားနေတယ်နဲ့လူလောကကြီးသေးနေတယ်နဲ့တူသူကလူလောကကြီးရဲ့အကြီးအကဲလုတ်ပြီးအုပ်ချုပ်နေရတဲ့သူဟုတ်ဗျာမမအဲ့လိုဆိုတဲ့အခါကျတော့သူ့အချုပ်မှုအောက်မှာမပြီးဘူးလို့သူသိတာပေါ့နော်မှန်ပါဗျာလူတရားဖြင့်ဆဲတဲ့လူကလည်းဆဲလို့ရိုက်တဲ့လူကလည်းရိုက်လို့တတ်တဲ့လူကလည်းတတ်လို့ခိုးတဲ့လူကလည်းခိုးလို့ဆိုးတဲ့လူကလည်းဆိုးလို့တိုက်ပြောင်းအောင်ကိုယ်မလုံးနိုင်မှန်ပါတကယ်ဆိုတော့ तू ကအဲ့ဒီသူတို့နိုင်ငံရဲ့လူအခွင့်အစည်းရဲ့အကြီးကြီးပဲဗျမှန်ပါ तू ကအင်ရှင်မင်းဆိုတော့ပေါ့နော်မှန်ပါဗျာเออลูกภเวสีเนี่ยอจีเกะลุซะดีลูกภเวสีโหดูทิ้งอ่ะมาหรอล่ะครับครับตูทิ้งลุเลยเว้ยทิ้งลุมาไม่ย่าดาลุซะย่าอ๋องทิ้งเนี่ยอภิไม่ใช่ดาลุซะในขณะจ้ะตะเกะดีลูกโลกะยีเนี่ยเปซี่นี่แหละหาอยู่เนี่ยในขณะจ้ะเนาะถ้ายีอ่ะรอตะเกะตั้งอ่ะงาเสียเสียยีบ่เดี๋ยวโน่นเอองาลุดาเพียงบ้ามาไม่ผิดพูเอลุซินเนาะดายีนี่รอเพียงลุนี่กูအချက်ကွဲရတဲ့အဖြစ်ရောက်ပါပဲဒါကြီးတော့မလုပ်တော့ဘူးဘယ်နည်းနဲ့ပြည့်လူတွေကိုကျင်းသိခါနဲ့ဆက်လျက်မိတကလားလိုက်နာတော့နီလန်းရှာမှာပဲဘယ်မှာရှာလို့မှလည်းမရဘူးလို့ထင်တော့တော်ရဲသွားပြီးတော့ပဲရဟန်းလုပ်ပြီးရှာမှာပဲဆိုတော့တမနာဆိုတဲ့ဟာလေးကိုရဟန်းဆိုတဲ့ဟာလေးပေါ့နော်လူအိုလူနာလူသေးအဲဆိုကရဟန်းပေါ့နော်မှန်ပါအဲအဲ့လိုလူအိုလည်းမြင်တယ်လူနာလည်းမြင်တယ်တကယ်လူတွေရဲ့အိုးနေနားနေတာမဟုတ်ဘူးနော်မှန်ပါလူအဖွဲ့စည်းရဲ့အိုးနေနားနေတာကိုလူအိုလူနာလို့သူပြောတာနော်လူအဖွဲ့စည်းရဲ့တကယ်ကိုပျက်စီးနေတဲ့ဖြစ်ရကိုလူသေးလူပြောတာပဲဗျာနော်မှန်ပါတို့တော့လူလို့ပြောလို့ဗျာနော်အဲ့ဒီတကယ်လူတွေအိုးနေတာကြီးနားနေတာကြီးတွေသေးနေတာကြီးတွေမြင်တာလို့
မမှတ်နဲ့ဗျာနော်ရှေးခါတော့အဲ့ဒါကိုပြောခဲ့တယ်ဗျာနော်ရှေးခါလည်းကျွတ်ွက်လည်းမတိကြတဲ့သူတွေဟုတ်ဗျာနော်မတိကြတဲ့သူတွေဆိုရင်အဲ့လိုပြောတယ်တကယ်တော့ကျွတ်ွက်ဗျာသူကအဲ့ဒီလူအခွဲစည်းရဲ့အကြီးကဲလုပ်နေရတယ်အုပ်ချုပ်နေရတဲ့သူအဲ့ဒီအုပ်ချုပ်နေရတဲ့သူကနေပြီးတော့နောက်ဆုံးပိတ်ကြတော့သူအုပ်ချုပ်တာဘာမှမအောင်မြင်တာကြီးဘူးမောပြင်းတော့လူပြားပြည့်တယ်မာယွင်းတဲ့လူကမာယွင်းနေတာပဲตัวเตียจีเนี่ยเสียเตียจีเนี่ยတော့လောရပါပေါ့ဗျာเนาะမှန်ပါဗျာကဲအဲ့လိုဆိုတဲ့အခါကျတော့ဟာငါဘာမှမဟုတ်တဲ့ဟာကြီးပဲဆိုပြီးတော့သူအဓိကရဟန်းလုတ်ခြင်းရဲ့အကြောင်းကဒီအချက်၄ချက်ပဲဗျာဟုတ်ပါเนาะဒီလူတွေပျက်စီးနေတဲ့ဟာပဲလို့ဆိုတာမျိုးပေါ့ဗျာเนาะအဲ့တော့ကျွတ်တို့ရဲ့ခုအဲရသော်ဖျားရဲ့အရိယတရားကိုနာကြားကြတာကြလာကြတယ်ဆိုတဲ့သူတွေเนาะအဲ့ဒါလေးသိတ်တိထားကြပါဗျာเนาะဆိုလိုတာကတော့အဓိကကဘာလို့လို့ဆိုလို့ရှိရင်ဒီစီရောက်မှာလို့ဆိုတာကိုပေါ်လွင်ဖို့ရံအတွက်အခုမိဒမ်းပဲရှိသေးတယ်ဘုရားရဲ့ဒီဗုဒ္ဓဘာသာညစာလျက်ပြီးတကလားဖြစ်လာခြင်းရဲ့မိဒမ်းပေါ့ဗျာเนาะအဲ့ဒီမိဒမ်းကဘာလို့ဆိုတော့နမိတ်ကြီး၄ပါးကိုမြင်ပြီးတော့တူတော်ထွက်တာပဲတခြားအကြောင်းနေနဲ့ဘုရားကိုခတဲ့အဲလေးတင်ချင်တဲ့ကမ္ဘာတသိမ့်ပါရမီဖြည့်ခဲ့ရတာဒီဘာတွေမလုံနဲ့ဟုတ်ပါတော့နောက်ဘဝဒီဘာတွေမလုံနဲ့ဟုတ်ပါတော့မှန်ပါဗျာသူဘုရားဖြစ်တဲ့အခါမှာအပြီးပြင်ပြောသွားတာတွေထောက်ပြီးယူတော့လေအဲ့ဒီဟာကိုအလေးနဲ့ခင်ဗျားတို့ကိုပြောပြလိုက်တာဗျာနော်မှန်ပါဗျာအဲ့ဒီကနေပြီးတော့ဆက်ပြီးတော့တခါမနေ့ကဘာပြောလိုက်တယ်လဲလို့ဆိုတော့ဟောလို့ဘုရားလောင်းဖြစ်တဲ့သိဒ္ဓထာကတော့ထွက်တယ်ရဟန်းလုတ်တယ်လို့ဆိုတာဒီမမေကြီး၄ပါးမြင်တယ်လို့ဆိုတာအာမြင်တာလို့ဆိုရင်လူအခွဲစည်းကိုသူမြင်တာပေါ့နော်မှန်ပါဗျာဒီအခွဲစည်းသူဒီလောကလူကြီးရဲ့တကဘာလုံးရဲ့အခွဲစည်းကြီးမြင်တာရဲ့တော့မဟုတ်ဘူးပေါ့ဗျာသူ့နိုင်ငံနဲ့သူအုပ်ချုပ်နေရတာဆိုတော့သူ့နိုင်ငံထဲမှာရှိနေတဲ့လူအစုအမဲ့ကြီးရှိတာပေါ့နော်မှန်ပါဗျာအဲ့လူအစုအမဲ့ကြီးတောင်မြတ်တာအောင်ကိုသူမအုပ်ချုပ်နိုင်ဘူးအာဒါမြတ်တာအောင်အုပ်ချုပ်နိုင်တယ်နီလန့်ရှာရမယ်လို့ဆိုတဲ့ဟာမျိုးနဲ့ဒါတော့ပြင်ရှာလို့ရတော့လူပြေမှာနေလို့တော့မရဘူးတော်လဲမှာပဲသွားပြီးရဟန်းလုတ်ပြီးရှာမှာပဲဖြစ်ပဲဆိုပြီးတကယ်လည်းလူရဟန်းလုတ်တာအဗျာနော်မှန်ပါဗျာအဲကြောင့်လို့လူအခွဲစည်းအကြောင်းလည်းမနေ့ကနေနေပြောခဲ့တယ်ဗျာနော်မှန်ပါဗျာအဲ့တော့ကျွတ်တို့အခုတရားဓမ္မတို့လို့တခါဆက်ပြောမှာကတော့ဟာလူအခွဲစည်းဆိုတာဘယ်လိုဟာတုံးပေါ့လူအခွဲစည်းဆိုတာဘယ်လိုဟာလို့ဆိုမနေ့ကနေနေပြောတာတော့ဟောလူတွေတယောက်နဲ့တယောက်ဟာဆက်ဆက်နေကြတာတယောက်ကိုတယောက်ပြီးကိုနေကြတာဘယ်သူမှကိုယ့်အရာကိုအသက်ရှောင်လုပ်နေတာမဟုတ်ဘူးသူများလုပ်တဲ့ဟာတွေနဲ့ဖြည့်ဆွတ်ပြီးကြလားကိုယ့်ကိုအသက်ရှောင်လုပ်ထားကြတာကဲအဲ့ဒီလိုမျိုးလို့ကိုယ်ကသူများရဲ့အကူအညီနဲ့ပဲသူကနေနေရတယ်ဆိုတော့သူရောသူများမကူညီဘူးလားဆိုတော့သူကလည်းပဲအဲ့သူများတွေသုံးကြသုံးလောက်တယ်လို့ထင်တဲ့အရာတွေကိုကိုယ်ကနေလှုပ်ဆောင်နေတာပဲမြက်နှုတ်နိုင်ရဲ့မြက်နှုတ်နေပဲမြက်ပေါက်နိုင်ရဲ့မြက်ပေါက်နေပဲမြေတူးနိုင်ရဲ့မြေတူးနေပဲအစရှိရပေါ့နော်အိမ်ဆောက်နိုင်ရဲ့အိမ်ဆောက်နေပဲစုနိုင်ရဲ့စုပေးနေပဲဟုတ်နော်မှန်ပါဗျာအကုန်လုံးတခါတည်းတသားတွေသုံးချင်တစုလွှတ်တိုက်တိုင်ရင်လွှတ်တိုက်ပေးနေပဲကိုဘောဗျာတခုမဟုတ်တခုလူအတုံးဝင်တဲ့အရာတခုတော့ဖြစ်ဒီလူကလုတ်ကိုနေတယ်ကလူတယောက်တည်းကနော်မှန်ပါဗျာအဲတယောက်တည်းကလုတ်နေတာလို့ဆိုတဲ့ခင်ဗျာလူတွေအချင်းချင်းမီးနေတာမဟုတ်လားဗျာနော်မှန်ပါဗျာအဲ့အချင်းချင်းမီးနေတာတိုးတဲ့တူအခွဲစည်းနဲ့နေနေတာလို့ဘယ်လိုပြောရမှာဗျာနော်မှန်ပါဗျာအဲ့ဒီလိုမျိုးလူလဲနေရသားနဲ့ဘာလို့လဲလို့ဆိုတဲ့ခါကျတော့ညာလည်းဖြစ်တာဗျာတယောက်နဲ့တယောက်မှန်ပါဗျာညာဖြစ်တယ်ဆိုတာမျက်နှာတွေညိုးပြတခါလဲဟုတ်ဗျာငေါ့ဗျာချောက်ဗျာဟုတ်တယ်မလားနော်မှန်ပါဗျာလူတွေကတော့အဲ့လိုဖြစ်နေတာဗျာကျွတ်တို့ရဲ့အခုတက္ကသိုလ်မတွေကိုပဲကျွတ်တို့လည်းပဲဟောပြောလာခဲ့တာဆိုရင်တော့ရှေးဘဝနောက်ဘဝတွေတခါတည်းမယူကြနဲ့တော့မယူကြနဲ့တော့လို့ပြောလာခဲ့တာလေသူတို့ကအဲ့ဒါကိုလည်းပဲသဘောပေါက်ပြီးတခါလာမယူတော့ဘူးဆိုပြီးတော့နေနေကြလို့လဲခုလောက်တက်လာပြီတရားနာကြတာပေါ့နော်မှန်ပါဗျာမဲဒီလူလေးတွေရံဖြစ်တာပဲဗျာနော်မှန်ပါဗျာသဖြင့်နေကြတာပဲအဲ့ဒါကြီးအဖြစ်မလှပဆုံးပါပဲလို့ကိုပြောရမလို့ပဲဗျာနော်မှန်ပါဗျာမလှပဆုံးပါပဲတော့ကိုမတင်မြတ်ဆုံးပါပဲလို့ကိုပြောရမှာဗျာနော်မှန်ပါဗျာအဲ့တော့နော်တန်းနေသည်အထိမြတ်စွာဘုရားကဘာလို့ပြောမှလဲလို့မေးရင်လူတွေဥရနာရသေးတာကိုအကြောင်းနမိတ်ခံပြီးတကလားဟာလူတွေမဟုတ်ဘူးနာဝန်တရားအတွက်ငါနီလန်းရှာဖို့လိုတယ်ဟာပေါ့
ဒီလိုင်းရှာဖို့လိုတယ်ဆိုတော့ तू ရှာလိုက်တာတော့ရဲမှာ6နှစ်ကြာတယ်ဗျာနော်မှန်ပါဗျာ6နှစ်ကြာတာလေ तू ဘယ်ဟာကိုရှာသရုံးလို့ဆိုလဲကြဒီလူတွေကိုအကုန်လုံးအစိပ်ပိုင်းတွေကိုဖျက်ပြတဲ့ဟာတွေနဲ့ तू ရှာတာဗောနော်မှန်ပါဗျာဒီလူရဲ့အစိပ်ပိုင်းတွေကိုဖျက်တာတွေပရမတ်တွေဗျာမှန်ပါဗျာဟုတ်တယ်မလားဓာတ်တင်တဲ့ဘေဓာတ်ကဘယ်လိုရှိတာဘယ်ဘဝကဘယ်လိုရှိတာနဲ့အဲ့ဒါတွေကို तू တနည်းကြည့်တာလည်းမဟုတ်ဘူးဗျာနော်မမပြောဆိုနှစ်နှစ်သုံးနှစ်ကြာ6နှစ်အထိကျန်6နှစ်အထိကျန်တာဘာမှအကျိုးမရဘူးသူနေတော့မဲ့အနေထားအထိကိုရောက်အောင်ကိုသူကျင့်တာဗျာနော်တင်ပါဗျာအဲ့တော့အဲ့ဒီပရမတ္ထဒေသတွေကိုအဲ့ဒီလိုမျိုးလိုကျင့်တာကိုဘာမှမရဘူးလို့ဆိုတဲ့အကြောင်းကသူကတော့အတိဆုံးဖြစ်သွားတော့တာပေါ့နော်မမပါဗျာသူကအဲ့ဒီအနေကိုခွာပြစ်လိုက်တော့လားတင်ပါဗျာအဲ့ဒီတရားတွေကိုတခါတည်းယူပါရီအာယူပါရီလို့ခေါ်တာပေါ့ဗျာအဲ့ဒီယူပါရီအာယူပါရီကိုခွာပြလိုက်ပြီးတော့တခါလဲအဲခွာပြလိုက်တာပါသူ့ရဲ့ဒီလူမှုအဖြစ်ကိုခွာခဲ့တဲ့လူကိုသူခွာခဲ့တာနော်အဲ့ဒီလူခွာပြီးရဲ့နောက်ပိုင်းကျမှသူဒီအရိယတရားကိုရတာဗျာနော်ဒီအရိယတရားရတယ်လို့ဆိုတော့လူမှာဘာတွေရှိလို့တုံးလို့အရိယတရားကိုအရိယတရားဆိုတော့နာမည်ပါပဲအဲယိုးယိုးလူတွေရမယ်တရားမဟုတ်လို့အရိယတရားလို့ပြောတာပါဗျာနော်မှန်ပါဗျာယိုးလူတွေရမယ်တရားသာဆိုရင်တရားမှမရဘူးဗျာနော်မှန်ပါဗျာလူတွေအဖြစ်တစ်ခါတည်းတန်းရှစ်ထော့ညော်လို့ရှိတယ်လို့ပြရတယ်ဗျာတရားမှမရဘူးဗျာနော်မှန်ပါဗျာတရားမှမရဘူးလို့ဆိုတာအပိတာပြောနိုင်တယ်ဗျာဘယ်သူမှကိုမရဘူးနော်အဲအဲ့လိုဖြစ်တဲ့အတွက်အဲ့ဒီဘယ်သူမှကိုမရတဲ့တရားကိုပြုတ်တော့နေအနေပါရပြုပြီးတရားလားခင်ဗျားတို့ကိုပြောဟောလိုက်တယ်လို့ဆိုတဲ့ကြာကျွတ်တော့တကယ်ကိုဘာလို့ဖြစ်နေတာပေါ့ဗျာမလိုလားတဲ့ပုံကိုဖြစ်နေတယ်လို့ပြောကြပါဆိုတော့ကျွတ်တော့ဘာဖြစ်စည်းလို့လို့လဲဆိုရင်လောကဖြစ်စည်းဘာမလို့ပေါ့ကျွန်တော်လောကဖြစ်စည်းဘာမှမလို့ဘူးဆိုလဲအမလေးသူတို့တရားတွေဖြစ်စည်းတာပေါ့လို့တော့ပြောတော့မှာပေါ့ဗျာနော်ကျွတ်တော့လည်းသူတို့တရားတွေဆဲလည်းမနေပါဘူးဟုတ်လားဆိုးလည်းမနေပါဘူးသူတို့တရားတွေနဲ့ဆက်လျက်ပြီးရိုက်ပုတ်လည်းမနေပါဘူးဟုတ်နော်အဲအဲ့လိုဆိုတော့အခါတကယ်လောကဖြစ်စည်းတာအဲ့လိုမှဖြစ်စည်းမှာမဟုတ်လားတမန်ပါဗျာတကယ်တော့အဲ့လိုမျိုးလို့မဟုတ်ဘဲနဲ့လက်ညှိုးတို့လည်းပဲအာခါရထောင်းပူချတာကိုဒုက္ခကြရတယ်နော်ညှိုးတို့နော်ချက်လဲအဲငါတို့ကဘာဖြစ်တာမှလို့ပဲဆိုတဲ့သဘောမျိုးညှိုးကလည်းထောင်းထွက်လာပြန်လှုပ်တာပဲဗျနော်ဒါခင်ဗျားတို့ပြီးချပြီးသားဟုတ်နော်သူတို့ကတော့ဒါကြီးကပေါ်လွင်လာအောင်လို့သာအခုနည်းနည်းပါးပါးလေးပြန်ပြောလိုက်တာပါဗျာနော်ဆိုလိုတာကတော့ဘုရားလူလောကကြီးရဲ့သစ္စာ၃မျိုးရှိတာကိုသူတစ်မျိုးကိုနောက်ဆုံးပိတ်ကြသူပြောသွားတာဗျာဘုရားသစ္စာ၃မျိုးကိုသူကျင်လည်ခဲ့တာကနော်ပထမသစ္စာကတော့ဘာလို့ဆိုတော့သမုဒိသစ္စာအဲခါရကြည့်ပါအောင်လုပ်မယ်ဟောတိုးတက်အောင်လုပ်မယ်ဖြစ်ထွန်းအောင်လုပ်မယ်နဲ့ပေါ့ဗျာဒါရသမုဒိတွေပဲမဟုတ်လားဗျာမှန်ပါဗျာတကယ်လို့အဲ့ဒီလုပ်ငန်းကိုလုပ်ရတာဖြင့်မအောင်မြင်လာဘူးလို့ဆိုရင်လည်းပဲကြာဆုံးပြီးတော့မွဲတေနေဒါလည်းသမုဒိတိစ္ဆာရဲ့ဒုက္ခတရားတွေလို့ဒီလိုပြောရမှာပေါ့နော်မှန်ပါဗျာအဲလုံဆောင်ချက်ကလေးကပေါလန်းတဲ့ပြီးတော့အောင်မြင်နေတဲ့ဆင်ဟောဒါဆိုတော့ဒါဒုက္ခချုပ်တာပဲငါဒုက္ခမရှိဘူးငါဒုက္ခငြိမ့်နေပြီနဲ့ဒီလိုပြောရမှာပေါ့ဗျာနော်ဒါသမုဒိသစ္စာပဲဗျာနော်သမုဒိသစ္စာရဲ့ဒုက္ခဖြစ်တဲ့တရားနဲ့ဒုက္ခငြိမ်းတဲ့တရားပဲအမွဲရနဲ့ချမ်းသာတာလို့ပြောရမှာပေါ့ဗျာမှန်ပါဗျာအဲ့ဒါသမုဒိတရားသမုဒိလောကရဲ့သူကျင်လည်ခဲ့တာဗျာဘုလိုဘုရားဗျာလေမှန်ပါသူအုပ်ချုပ်တဲ့လူတွေကလည်းအဲသူကအင်ရှင်မင်းလို့ကျုပ်ကပြောတယ်နော်မှန်ပါဗျာသူထက်ကဘုရင်ဆိုလို့သူ့ဖေတယောက်ပဲရှိတာဗျာနော်မှန်ပါအဲသူပြီးရင်သူ့ဖေစီရောက်တာပဲဟာအဲ့လိုဆိုတော့သူလိုအုပ်ချုပ်နေတဲ့လူတွေကလည်းပဲသမုဒိတရားနဲ့နေကြတာဗျာနော်ဟုတ်ပါဗျာသမုဒိတရားနဲ့နေတဲ့သူတွေကဘာတွေလဲလို့ဆိုတဲ့အခါကျတော့ဟာငါဘောဟာငါလွဲတဲ့သူတွေကသူများတွေပေါ့အဲသူများတွေကသူတို့လည်းပဲလှုပ်တတ်တယ်လို့လှုပ်ကြတာအဲငါလည်းပဲငါလှုပ်တတ်တယ်လို့လှုပ်ရတာသူတို့လှုပ်တာတွေကရှောနေတဲ့အတွက်သူတို့မွေးနေကြတာပေါ့ငါလှုပ်တာကတော့တောနေတဲ့အတွက်ငါကတော့ချမ်းသာတာပေါ့အင်္ဂါချမ်းသာတဲ့အခါကျသမုဒိလိုငါတခါတည်းချမ်းသာတဲ့ဒုက္ခလွတ်တဲ့အဖြစ်ကိုငါရောက်ပြီပေါ့ချမ်းသာတဲ့အဖြစ်ရောက်ပြီပေါ့အဲဒီလိုမဟုတ်တဲ့လူတွေကြတော့ဒုက္ခတွေရောက်တာပေါ့တဲ့ဒါလူပဒနာထားတယ်ကနော်မှန်ပါဗျာလူပဒနာထားတဲ့အခါကျတော့လေမယ်ဒီလူကလဲတဲ့ဒီမှာတဲ့ဖြစ်တာမဟုတ်ဘူးလို့
อ๋อตะลัวပြောသေးတယ်ဗျာเนาะဒီလူကလဲတဲ့ဟိုးအရင်တုန်းကလူမမွေးခင်တုန်းကမျိုးစည်းတွေတဲ့ကိုလုတ်ခဲ့တဲ့မျိုးစည်းတွေရှိတယ်တဲ့အဲ့ဒီမျိုးစည်းတွေကနေပြီးတော့ဒီဘွားတစ်ခါပေါက်လာတာတဲ့သူတို့ကကျွတ်တို့ကိုကျွတ်တို့ပေါ့ဗျာเนาะသူတို့ကိုကျွတ်တို့ဟာဒီဘွားပေါက်လာတာကတဲ့သူ့ဘာသာသူပေါက်လာတာမဟုတ်ဘူးတဲ့အခါရှိခါကမျိုးစည်းတွေကနေပြီးတော့ခုဒီပေါက်လာတာတဲ့အဲဒီလူတွေကလည်းတေးပါပဲတဲ့တေးတယ်ဆိုလို့ရှိရင်လည်းပဲမျိုးစည်းတွေကတော့ဒီကြထွက်ခွာသွားပါတဲ့အဲ့လိုဆိုတဲ့အခါကျဒီလူတွေရဲ့နောက်ဘဝကြတော့လည်းပဲတခါတည်းသူတို့လည်းပဲဒါနောက်ထပ်အပင်ပေါ့ဦးပါပဲတဲ့အဲနောက်ထပ်ပေါက်တဲ့အခါကျလူပဲမဖြစ်မလားဒုဘောနတ်ပင်နေဖြစ်မှာပဲနေပဲဖြစ်မလားဒုဘောခွေးပင်နေသွားပင်နေပဲဖြစ်မလားဘောဘောလည်းနေရဲပင်နေကောဦးပင်နေပဲဖြစ်မလားဒါတော့မပြောနိုင်ဘူးတဲ့ဟုတ်တော့ဒါသမုဒိသစ္စာနဲ့တိနေတဲ့အတိပြတော့မှန်ပါဗျာအဲ့တော့သမုဒိသစ္စာနဲ့တိနေတဲ့အတိဆိုဒီအတိနဲ့ကတော့သူအကျွမ်းကျင်ဆုံးလို့ပြောရမှာပေါ့ဗျာနော်မှန်ပါဗျာသူကအုတ်ချုပ်နေရတဲ့သူဆိုတဲ့ခါကျအကျွမ်းကျင်ဆုံးပေါ့ဒါတော့ဘယ်လိုမှကိုလူတွေကိုဒါတယောက်တစ်ယောက်တင်းမြတ်တော့အောင်တော့လုံးလုံးမရဘူးဟာပေါ့မှန်ပါသူအုတ်ချုပ်တယ်လို့ဆိုတာအုတ်ချုပ်တာဝဆရာလိုအုတ်ချုပ်နေတာမဟုတ်ဘူးရတော့တကယ်ကိုလူတွေငြိမ်းချမ်းဖို့ရံအတွက်အုတ်ချုပ်နေရတာသူတော်ကငြိမ်းချမ်းတာကိုဆောင်ရွက်ဖို့တာဝန်ပဲလေသူမဆောင်ရွက်နိုင်တော့မဆောင်ရွက်နိုင်တော့ဆိုရင်တော့ငါတော့ဒါကြီးမလုံနိုင်တာကြီးကိုလုံနေတယ်ဆိုတော့အမကြတော့ဘူးဆိုပြီးတကယ်လားဒီလိုမျိုးလိုလူတွေတယောက်နဲ့တယောက်ညှို့တော့အောင်ငါတော့ရှာပေးရမှာပဲဆိုတော့တတ်နိုင်သမျှအထိရှာမယ်ဆိုတော့သူရဟန်းလုပ်တယ်ဆိုတော့တော့ထက်တော့တာပဲမဟုတ်လားဗျာမှန်ပါဗျာအဲ့ဒါလေးကိုတော့ထက်တဲ့အခါကျတော့သူတကယ်ကိုနမိတ်ကြီးလေးပါမြင်တာဟိုမနေ့ကပြောခဲ့တဲ့အတိုင်းလောကကြီးပျက်စီးနေတဲ့ဒီအဖြစ်ဒီလောကကြီးနာနေတဲ့ဖြစ်ဒီလောကကြီးအိုးနေတဲ့ဖြစ်ဒီဟာဒါပျက်စီးတာနော်မှန်ပါဗျာအဲ့ပျက်စီးချက်တွေကိုဒါသူပြောင်းအောင်တော့ဘာလုပ်ရမလဲလို့ဆိုတော့ဒီလောကရဲ့စနစ်ရှာမှာပေါ့မှန်ပါမှန်ပါတို့လူတွေရဲ့စနစ်ကတော့တို့အုတ်ချုပ်ရေးနဲ့ငါတို့နဲ့နေနေတဲ့စနစ်ကတော့ရပါဘူးပေါ့ဘယ်တော့အုတ်ချုပ်လည်းပဲဒီလူကတော့ပြင်မှားထားလို့မလို့သူ့တည်တံပေးလိုက်လို့ဆိုတည်တံပေးရှိပါပဲအဲထောင်ချလိုက်ဆိုထောင်ချတာပဲရှိတယ်သူ့ပြပေးလဲဟိုသူအဖြစ်ပြောက်သွားပါဘူးဗျာနော်မှန်ပါဗျာအဲ့တော့ပြောမစင်တော့ဟာလူစနစ်ကြီးရတော့မှန်မှုဟာလို့ဘယ်လိုပြောရမှာပေါ့နော်မှန်ပါဗျာလူစနစ်ကြီးတော့ရှင်းရလာခဲ့တယ်လို့ဆိုလိုက်ငါတို့မသိဘူးပေါ့နော်မှန်ပါဗျာဒီအသေးပြီးသားရဲ့နောင်ကိုကြွားမှာလို့ဆိုတာလည်းပဲအထုတ်မတိဘူးပေါ့အဲလို့ဆိုတော့လေဒါကြီးတော့ဖြင့်သိကြီးပဒါထားထားနေလို့မဖြစ်ဘူးပေါ့အခုကျုပ်တို့ဘာပြေပါဆိုရင်ကျုပ်တို့မွဲနေတယ်လို့ဆိုလို့ရှင်တို့နောက်ဘဝနေပြီးတော့လုံးခဲ့တာတွေမှားလို့မွဲနေတာမှာမွဲပါတယ်ဆိုပါပဲပို့ပြီးတော့သာလှူဖို့သာကြိုးစားပြီးတော့ဆိုပြီးတော့တခါလှူခိုင်းတော့တာမဟုတ်လားဗျာမှန်ပါဗျာကဲဒါတော့သမုဒိစနစ်လို့ဒီလိုပြောကြပါဆိုတော့မှန်ပါဗျာအဲသမုဒိစနစ်နဲ့ဒီလိုလုပ်လို့ရမှာလဲပေါ့နော်မှန်ပါအဲဒီလိုကနေပြီးတော့ဒီသမုဒိစနစ်ကြီးကတော့ဟန်မှုဆိုပြီးကြလားလူစနစ်ကိုသူကဖျောက်တော့တာဖျောက်တဲ့လူစနစ်ကနေပြီးတော့ဖျောက်တဲ့စနစ်စီကိုသူထွက်တာတောထွက်တာဗျာတောထွက်တဲ့အခါကျတော့ตัวลุสนิดเนี่ยไม่ปี้တော့เว้ยเนี่ยงาลุตีด่า4รอบตูลุตีด่า4รอบตะชาตูลุตีด่า4รอบเนี่ยดูปี้ไม่နေတော့เว้ยเนี่ยตาลุตะโดนลุဆိုလို့ရှင်เนี่ยยုတ်ดิပဲชุเลยဗျာยုတ်ดิชิပြီးชุไล่ได้ခါကြတော့กูกูတော့งาลุသိပ်ไม่ตีတော့อูกูอ่ะล้วยได้ตะชาตูเนี่ยแหละตูเนี่ยลุသိပ်ไม่ตีတော့อูครับไอ้เนี่ยနေပြီးတော့อศีอสงที่เปลี่ยนไล่ได้ခါကြอายุบาจียောက်ไปဆိုတော့ဗျာครับอายุบาจียောက်ไปဆိုเนี่ยยုတ်ไม่ရှိတော့อูตูอต้วยขอတက်တက်လောက်ပဲသူကရှိတော့တာဖြစ်တဲ့အတွက်ရုပ်မပါပဲနဲ့တွေးပြီလို့ဆိုလာဒီအတွေ့ရလဲမှားရမှာပေါ့နော်မှန်ပါဗျာရုပ်နဲ့နာမ်ဆိုတဲ့အရာကတော့တကယ်တော့တစ်ခုနဲ့တစ်ခုကတွဲနေတာဗျာမှန်ပါဗျာတွဲနေတယ်ဆိုတာရုပ်တစ်ခုဖြစ်တယ်ဆိုရင်နာမ်မပါပဲနဲ့မဖြစ်ဘူးနာမ်တစ်ခုကိုဖြစ်တယ်ဆိုရင်လည်းရုပ်မရှိပဲနဲ့မဖြစ်ဘူးဟုတ်တော့ရုပ်နဲ့နာမ်နဲ့တွဲနေအကျွတ်စီမားကိုရှိတာပေါ့စိတ်နဲ့ကိုနဲ့ပေါ့နော်မှန်ပါဗျာကိုရုပ်လို့ပြောတာပဲမဟုတ်လားမှန်ပါဗျာအဲနာမ်ကြတော့စိတ်လို့ပြောတာပဲမဟုတ်လားမှန်ပါဗျာတို့အယတ်တိနဲ့ទីလိုက်ရင်ကိုနဲ့စိတ်နဲ့နှစ်ခုရှိတာမှန်ပါကိုနဲ့စိတ်နဲ့နှစ်ခုရှိတာဖြစ်တဲ့အတွက်ဒီနှစ်ခုခွဲလို့မရဘူးမှန်ပါဗျာဒီနှစ်ခုကိုရုပ်တက်တက်ရှုလိုက်ရင်လည်းဘာမှအဓိပ္ပာယ်မရှိတော့ဘူးကစိတ်တက်တက်ရှုလိုက်ရင်လည်းဘာမှအဓိပ္ပာယ်မရှိတာဖြစ်မှာပေါ့နော်မှန်ပါဒါကိုတို့ကနေပြီးတော့ရုပ်နံရှုတယ်ဆိုပြီးတကလား
you buy shoe, the shoe, are you buy shoe, the shoe, shit about, no? Mama. Eh, Tayale, Luloga, Jigo, Biasinida, Jigo, Goo, Dabu, Nilan Shara, the Wobbin, and Nashagaba. Old Amante Care, Nilan, Biao Dabi, Haru, Tura, Pia, Dura, Chowney Jara, Dara, no? Mama. Chowney Jara, Dara, Kaja, get out of Chame, Quasu, do a Chadora, no? Mama. Do ye the Ario Sonora, ya? You bad diary, are you bad diary? Do ya sheet had a con so middle? Do any bro? A tradora, or no? Travira Nilade Kajadu, Mamma Machine, Vienna, or no? Mamma Machine, Pied Lusra. Lua Biomas and dog. Go yo she and a yogun and they are go at it. Go say Artaku, she as well as say go agure, no? Mamma. Kuna, the other loo. Say go let your son like me. ยกกูเลยว่าตัวซ้นไล่ไปกามะก็ยกดิอูเปียเนาะเมษีเมษีเนี่ยอเมียนคันอะไรหาแล้วกามะหลุขอดาเว้ยนาเนี่ยจ้าคันอะไรหาดิแล้วกามะหลุขอดาเว้ยเออนครนี่ชาดิกูนี่เนี่ยอุทิคันอะไรหาเสร็จแล้วกามะหลุขอดาเว้ยบาดุตัวกูลามุผิดสิล่ะบ่เนาะเออหลุผิดแต่ตัวกามะผิดสิหลุตัวขอดาบ่เนาะไอ้กามะผิดสิกะนี่ไปแล้วลุดออกลุไล่ดอ นั่นนี่เว้ยสิเว้ยยอกไปแล้วสุดท้ายขาจะเอาเนาะเออดูบ่มาไอ้กามะนี่แหละดูซ่อนทาไปดิดูลูกผิดซ้นเนี่ยดากว่ากามะซ้นเนี่ยล่ะเออกูจะรอยกดินานนี่เยแล้วซ้นไล่ไปซ้นขาจะตัวบ่มาไม่ชื่อหรอกสุดะตัวบ่มาบ่ดอกอูล่ะผิดตัวเว้ยนั่นมาครับผิดตัวได้ซวยแล้วรอถ้าเปียวมันสิดอกใส่ไปใส่อ่ะเลุไล่ผู้โกก็เลุไล่หมู่ก็มามีปีกันล่ะ ข้าเร่ตะเก็กกูผิดท้วมผิดท้วมตัวดาเปียเนาะเอลุสุดแล้วขาจะพ่อยาตู่ดิสิชอบบ่เลยเอาละดิโลบอกมาบ่เนาะครับครับอ้าเนี่ยซ่อนน่ะกูเปียตัวอมุเป้มาแม่ซ่อนน่ะบ่กูเนาะครับเอ้ยอ้าเนี่ยซ่อนไล่ไปสิเนาะสิจะตึกจะตัวมาบ่เนาะครับตู่บ่ฮ้ําสิรอครับตู่มางวยจี้รออานารุขาเลยตะซะบ่ฮ้ําสิรออูคุณน่ะเปียว่าดูชูวาเนี่ยเรยกกูนันโนเลยบ่ฮ้ําสิรอ บ้ามีรอดูกว่าบ้ามีรอดูบ้าว่ากูโหหมดงาสุดาบ้าหมดได้ดูลาหลุดสาเดียวผิดไปแล้วสินะบ้าหมดดาลอกเสิดจ่าดาไม่ใช่อุ้มขึ้นมาเนาะเออเอลุเสิดจ่าตัวแรกขาสุดาตัวตะคาแรกไอ้เสิดจ่าแรกดูเลยอะเดี๋ยวเสียชอบทำอย่างเนาะเสียชอบเดี๋ยวเสียชอบเดี๋ยวสุดาเลยเว้ยเดี๋ยวชาดิ้นได้หมดเช่นเนี่ยเข้าเนาะเสิดจ่าอย่างนี้ไปแล้วเสิดจ่าอย่างนี้ไปแล้วตะคาแรกอากูรู้หมดไปเสียดอกแล้วบ่เปล่า ตัวพี่รอถ้ารอดอ่ะบ่เนาะใช่ป่ะสิทธิ์จะลุคาถ่าได้คําว่ารอผู้อาเมียนที่อาเมียนแล้วมีเมียนได้รอดอ่ะเปียเนาะครับเอ้อดิลุเมียนน่ะเปียวสุเจ้าตัดลุเมียน่ะเปียเนาะครับเจ้าตัดได้สึกก็รอแต่เจ้าตัดตายีจี้ล่ะพี่เฉยเนาะยกดิบ่ล่ะมาบ่ล่ะเปียบ่ล่ะครับเอ้ดิสิเจ้าขันอะไรสุล่ะฮะเอ้สิทธิ์จะลุสิทธิ์ไม่ไขมาลุบ่เปียเนาะ ใส่ได้ไก่มามาลูเถอะดิเสียชอบขันอะไรหลูช้าว่ะเลยเปียเนาะครับใช่ป่ะชื่อหมู่เปียดิเสียชอบขันอะไรซะไม่ชื่อเดียวช้าว่ะเลยเนาะครับแต่คาเตียนดูใส่ได้จ่าได้คาว่าผิดๆๆมาบ่เนาะครับใส่ได้เปียญญะเนี่ยดูอ่ะรอมะลีโหเนี่ยดิเสียชอบดีเนี่ยดิเสียชอบเนี่ยไอ้เปียญญะเนี่ยดูอ่ะเลยว่าใส่ได้ก็มาซะใส่เปียเนาะครับเออเปียญญะเนี่ยลูกอ่ะเปียว่าซัดตอกๆก็เลยผิดตาเปีย โยนยันลูกกูพี่ตาพี่ซัดดอกๆกันเลยเนาะเจ้าจานนี่แหละมาแต่รับพี่ชิมๆบ่เปียไม่มาเนี่ยแล้วมาแต่รับพี่ชิมๆซัดดอกๆดีบ่ครับเนาะเออไอ้ลูกอ่ะไอ้ลูกမျိုးลูกซัดดอกๆดูอ่ะอ๋อเปียญญาน่ะอีเหี้ยผิดตาไปเสียดิเสียชอบขันน่ะเว้ยเปียเนาะครับเนี่ยตูโดเนี่ยตุ้ยได้ดูฤได้มาเสียไอ้ลูกฤเว้ยไอ้จุ๊บเนี่ยลูฤโหจี้ไล่ได้คําลูอเมียนเนี่ยสิเอาไอ้ลูกผิดนี่ล่ะเว้ย ด้วยอะไรลูกเยอะมาเปล่าเนาะเออลูกสุดเลยขาดจะรอโอ้ลูกแต่แกสุดรอแต่จุดลูกพี่อะไรเว้ยที่สี่เช้าด่าเลยเปล่าบางทีลูกที่สี่เช้าเดี๋ยวลูกเบี้ยวอ่ะเดี๋ยวลูกตัวบีบีเอาขยันลูกเลยเบี้ยวจี้มาบ่ตัวพี่ที่เป็นเอามาเนี่ยเนี่ยดูพี่บีเด็กเบี้ยวเนี่ยขาดจะเด็กเบี้ยวสาวเราโมเดลุ่มยาเดลุ่มสาวเลยชิมาบ่เนาะเออเราดูอ่ะเบี้ยยี่เนี่ยดูเสียนี่เนาะเมื่อกี้เลี้ยงสู้เราลูกขันลาเร่เร่ ลูกงานลาไปแล้วไอ้ดิเป็นเยมาดูขึ้นไล่ตาบ่เปียครับแกมีไอ้อะเคบ่มาแท้ดิอะเคโหจุดุยากะดิจะมาติมาเปลี่ยนลูกขอเลยเปียเนาะครับๆกูโหลไทเนี่ยข่มหมูมาเปลี่ยนลูกขอเราบ่ฮู้เอาเนาะกูกูเล็กตะคู่ขึ้นน่ะสุไอ้ไอ้อะเคอ่ะแหละเปลี่ยนมาเว้ยเปียเนาะครับ
แต่ก็โกไทยเสียเนี่ยอูบลินขอล่ะยีจีไทยเนี่ยเลยมียีอ่ะบลินมั้ยหอบเนาะอืมมะลีตะคาได้ไอ้บลินเนี่ยเพียงชวยบลินยีเลยเพียงตะคาจุดๆเอ่อพญาเนี่ยอุทบะแท้มาชูท่าได้ชูอ่ะดิอืมนะหมูดาเนี่ยมามาหมูจุดๆพญาเพียงไอ้น่ะไม่เบี้ยวหวังเนาะหอดล่ะเนาะเออไอ้เนี่ยแหละเว้ยอย่านางอ่ะใส่ชิดดอกฉิเลยสุล่ะเพียงเนาะอมลี ที่ยาวเวงาเพียงบ่าวมาเลยจาสิดาหมูบ่าวดาเปียเนาะเพราะฉะนั้นตรุเดอยวยหลุย่อเลยที่ยาวเวงี้ก็เลยบ่าวเนาะยาวเวงเอ้อตุ้ยอ่ะสานะสุดแล้วตุ้ยอ่ะกะซาบ่กะซาเวตุ้ยเอ้อเฮ้อเนาะตุ้ยเอ้อรู้บ่าวเนาะตะนี้น้องคนบ้าซะล่ะหุล่ะบ่าวครับแกที่ยาวเวงะแหละตุ้ยเว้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 ตุ
ตัวเนี่ยนาเนี่ยชื่อเลยครับเนาะแกตัวเนี่ยงานเนี่ยชื่อเลยส่วนตัวเนี่ยงานเนี่ยเหนียวเว้ยไม่ใช่มาบ่เนาะแต่แกบริเวณนี้ส่วนจุดอะไรวิสาอีเนาะเนี่ยลุทินอะไรเนาะจุดว่าบ้ามันมีมุกยานเนาะโลกันเนี่ยแต่แกกูยี่ไม่จิ๋วไม่รู้อะพี่สิที่ยาวจี้อะไรไม่รู้อะพี่สิที่ยาวมุกยี่ไหนนั่นเลยนะบ่รู้บ้าท่าท่าอะไรเว้ยพี่ว่าบ่เนาะ พี่สิที่ยาวจีลุเชนาร์โอ้ตานาเลนาลุก็ได้เออเราเป็นเด็กเลยยาวไปเอากันมีเคมีเคพี่เด็กไทยกูว่าไอ้ไทยกูแล้วเขาบอกเลยมีที่ไทยเนี่ยมาไทยนี่ล่ะโอ้ลาบีก็เลยนั่งยืนลาลู่เลยเนี่ยลู่เลยยามลาเนี่ยโน่ที่นั่งก็เลยว่าตัวนับเช่นเดียวเลยสุดยอดตัวเล็กยุทธ์ไรเนาะกูรู้ดอกที่ใครพี่เด็กเลยสุด ที่มีเครื่องเล่นลาลุ่มอะไรแบบนั้นลาลุ่มแบบว่าเอ้ยง่าบีเฮโร่เดี๋ยวลุ่มยูรูปย้อนมาบอกเลยนะแต่ใครจะได้ยินกูลาได้ด่าเลยแบบนั้นแต่ใครจะลาตัวทั้งกูยูดีบันดาเนี่ยยาริลุ่มย้อนมาแบบนั้นแต่ว่าพี่เราดูสิกับพี่เราเนาะดูสิกับพี่เนาะมันเลยบรรลุยี่ริเลยด้วยด่าแบบนั้นเนาะแต่ยี่ริเลยด้วยด่าแบบนั้นเนาะยูดูเงี้ยว่าแต่เสียบุญสุราพัดจีเลยทั้งว่า เออเว้ยแต่เสียเช่าเด็กผู้หญิงเจ้าหนี้อยู่ตัวเล่นแต่เสียมันเจ้าลงมาแต่จีว่าก้าวสู่แต่จีอะไรแต่จีอะไรคะเนี่ยดูเจ้าแต่กันเนี่ยเราพยายามดีที่เช่าตัวอะไรลูกกลุ่มพยายามดีเอาแต่ขยันเราเอาพอดีเท่าเท่าเนี่ยมีอะไรเนี่ยมีอะไรทำให้ว่าเจ้าออกมาเราบ้าจ้าเลยเพื่อแต่คะเนี่ยตัวเด็กเปลี่ยนอะไรขยันเราไม่เลี้ยงเสียดูเสียอีจะขาดไปเลยอะไรเพื่อแต่เสียเนาะไม่เนี่ยไปยุบตุขาเนาะคะเนี่ย ชายีถ้าเกิดเราเบียร์ละมาวิโรชายีเท่าไรเด็กเขาจะจำยังยาวกว่าเลยจะดูชาพยาเลยเนาะแต่เสียสุดแล้วสร้างกูมาเลยรู้เยอะมาบ่เนาะมาเลยเนวิจิตเพื่อกูข้าเข้มบีเนวิจิตเพื่อกูโชว์วิโรดาวไอ้เบียร์อะไรนี่เรื่องวันนี้ชีเลยเนาะแต่แกกูตัวเสียเดี๋ยวพังเจน่าสุดเลยเขาจะเจ้าเสียเราเก้าสิบรูปเยอะมาบ่เนาะ เอ็นอาบาพี่เราเสียเงินเรื่อยๆมาเป่าดาวยาเนาะไอ้เดี๋ยวเสียเงินเรื่อยๆเช่าขาระเดี๋ยวเสียเจ้าขาระส่วนไอ้งั้นเสียอะไรเงี้ยนี่ว่าลาหรือฟังอยู่เดียวมาเป่าดาวยาเอ้ยงั้นเสียอาพี่อาพาบ่งั้นเสียอาพี่เลยสุภาพที่พี่มาเนาะโอ้พี่อาเอ็มมีจีบาบดีอยู่แล้วเนี่ยพี่อาพาสุบิดอ่ะดาวมีจีบาบดีอยู่แล้วเช่นนายอาแบบยาเนาะเอ้ยยายุงลีเดี๋ยวมาเออแล้วแต่แค่กูเล็ดด้วยเล่าแบบยาเนาะเล็ดด้วยมันเล่าอย่างนั้นเล
အဲ့ဒါကြောင့်ပြောမစင်တော့ပြတ်စွာဘုရားရဲ့သူလူဖြစ်လဲသူစွန့်ခဲ့ပြီသမုဒိသစ္စာပေါ့နော်သူစွန့်လို့စွန့်သလားစွန့်ပါဘုရားအဲ့ဒါလေခင်ဗျားတို့နားလဲအောင်နားထောင်တော့ဘုရားလူဖြစ်လဲပဲစွန့်ခဲ့ပါစွန့်ခဲ့ပြီအော်ငါချမ်းသာအောင်အဲငါဆင်းရဲမခံရအောင်သူစွန့်တာပဲပေါ့အဲ့လောက်တာဒီသမုဒိသစ္စာတွေပဲမဟုတ်လားမှန်ပါဗျာအဲ့ဒီသမုဒိသစ္စာအနေထားဖြစ်တဲ့လူဖြစ်လဲသူစွန့်ခဲ့ပြီမှန်ပါအခုတော့ယူပါယူပါဖြစ်တဲ့လူပြောက်တဲ့ဖြစ်ပေါ့ဗျာတော့ပရမတ္ထသစ္စာဆိုလူပြောက်တာပေါ့လားလူပြောက်တာဖြစ်လဲသူစွန့်ခဲ့ပြီမှန်ပါပေါ့သူစွန့်တာပဲနှခုရှိဦးလဲမှန်ပါဗျာနှခုရှိပြီဗျာတော့မှန်ပါဗျာအဲ့လိုစွန့်လိုက်တော့ဒါပြဘာရှိသေးလဲဒီလူဒီမှာဘာရှိသေးလဲလို့ကြည့်ရပါတော့နော်မှန်ပါဗျာငါရှိတယ်သူရှိတယ်သူပြားရှိတယ်တဲ့ဆွဲဟာတွေကတော့လူဖြစ်နေပါပဲဗျာနော်အဲဘသူကတော့ရှင်းရတယ်ဘသူကငါကတော့ချမ်းသာတယ်အဲဒါလည်းရှိတာပဲမဟုတ်လားဒါသမုဒိသစ္စာပဲဗျာသမုဒိသစ္စာလည်းသူစွန့်ခဲ့ပြီဒ
Tapi dua ni bila dekat, dua lepas tu api. Cao ni cao, berwarna desa ni je dah tu. Ti berwarna desa ni tu, kalau belu awak bawa ni buat tu, dah le songai bilu tu. Permal le songai bilu, kalau biar awak. Permal kura, berwarna desa lu kura bana. Tumbu di lu ni luar, tumbu di desa lu biar bana. Buma desa aku nampi usi dah bana. Berwarna desa le curu biar. ไปทารีได้แล้วส่วนเบี้ยบีบได้แล้วตมุติเดชาก็พยายามไปทารีได้แล้วส่วนเบี้ยบีบได้แล้วโอ้ยส่วนเบี้ยบีบได้อย่างนั้นลูกบ้านชีนี่รับเยอะตมุติเดชาเลยชีเลยโอ้ยตมุติเดชาชีเลยด้วยลูกมันเลวอย่างนั้นมวยมาไปหาสูบลูกๆว่าแล้วบ่เนาะลูกๆอย่างนั้นลูกๆเลยจ้าจะไปที่ด้านที่กูช่างตาตัวบีลูกสูบด้วย ขนาดถ้าดูดีดีสาวเป็นผู้หลานไอ้ดูดีดีสาวเป็นผู้หลานดีสาวเลยดูดีดีสาวเลยเวลาตัวส่งเงินไปน้องเป็นผู้หลานดีสาวเลยไอ้ที่บ้านมันไม่เข้าไปอุดเลยฮาบอดามะเตียมังอุดีมาว่าสูบีร์ชาลาโรตุเตียมันเนี่ยชาลาแบบน้องเตียมันเนี่ยสารลูเรมาเรียดีสาวสุราดูบ่บอกเงินว่าไม่ใช่เลยลูเรจิมาชีราดีสาวจะมีอะไรชีร์ก็จะน้อง ลูกพี่เนี่ยนี่เนี่ยเลยบารมีของตบุตรดีสาลาท้องมุกเลยว่าลูกพี่ก็เนี่ยบิดาลมยาวเด้บารมีธาตุดีสาลาที่นิมิโอเวชีระที่นิมิโอเวชีระที่นิมิโอเลวด้วยนี่ส่งเงินไปลูกสุรัยขจารอโอ้ดูเลยว่าด่าเสียเจ้าข้าเราละบอลดาวเบี้ยวมาบอลนับบาปชิวเลยบาปไม่ชิวลูกสาวเราลูกเด็กบุคคลเด็กเราหน้ามาชิวอะไรบ่ดูเบี้ยวดูมีระบ่เบี้ย ดูมีร่างดูบาสีเดลเอลุไม่เลยเด็กขจารว่างาลู่โลกาด้วยลู่เร่ตัวเด็ดดูบางเดนเอกขามาไม่รู้ว่าปฏิบัติขามาพิเศษเนี่ยเอบีเนจาบุยันด้วยการนิลันชาบุยันด้วยโยกิเจนเนี่ยงาลาระแต่ละอีกงาบาสีเนี่ยมาเลยบ่แต่ประตูที่บ้านพิศวุงาดีมาเวสีระ ทุกทีเราง่ายที่สุดเราไม่ได้ทุกทีไม่ชิวเลยสิโน่ง่ายทุกเรื่องเราบ้าตาวอะไรบ่เนี่ยแกเอลูสุดที่โยกิจักเด่นฮะเรารู้ไหมสิที่โยกิจักกูดูเนียไปไล่ด่าบ่เนาะโยกิจักเนียไปไล่เด็กขจัดสิจักเลยปูจีเลนล่ะบ่เนาะจีเลนล่ะเด็กขจัดน้องฮาริพยันดูไล่เด็กขจัดโอ้เราเอเรียคุณอาโรอ่ะที่เช้าได้ยี่รับเปล่าตัวเลยแต่ที่เช้าได้เปล่าตัวเลยขจัดโอ้ ไอ้โยกิเจเนี่ยเวดัวนี่เป็นสิ่งก่อนโยกิเจก็บุคุมาบอลาเนาะคุมาบอลาเรย์โยกิเจกูคู่ที่อันเนี่ยตัวพี่ชายเด็กขนาดโยกิเจเนี่ยจีบอยู่หลายอย่างเนาะจีบอยู่หลายอยู่สุดเลยขนาดเราถ้าเกิดคู่ดูแลดูแลไอ้ดูแลดาวไอ้โยกิเจเนี่ยดูอย่างดูแลดาวดูพี่หลายอย่างเนาะไอ้ลูกสุดเลยขนาดเราตัวเนี่ยเกิดว่าเด็กดูพากินเลยทนตัวเลยขมา ตู้เทียนเนี่ยนี่เราดูที่ขนาดโตเร็วดูภาคเงินเราโหไล่ตัวเราบ่เนาะดูภาคเงินเลยทนเอาเทียนเนี่ยตัวจีเนี่ยนะส่วนใหญ่จะตู้เทียนอะไรคลีลี่โหนี่ยิ่งพาไปทางแก่บีกันตัวจีเนี่ยเนี่ยจีอะไรมาไม่บอกบีนี่เลยขนาดไม่เนี่ยดีกันเลยว่าไม่เอาเออเลือดวันบีเลยขนาดตัวจีเราดีกันเลยเนี่ยบูเรามาพี่ทักกันเราพี่ตัวเราบ่เลยอ่ะ เอ้าลีดาวมาเชื่อเมียเนี่ยดูเพื่อเชื่อเมียเนี่ยดูเชื่อคู่บิดอ่ะถ้าเรื่องช่อช่อเด็ดเลยบ่ไอ้ลูกเมียมีอะไรดูถึงเจ้าจ่าเลยตัวเนี่ยดูช่อจ่าเราไอ้ช่อจ่าเราไอ้ตัวเล็กตายตัวเราบ่ต้องคลีบเช่นเดียวกันตายตายบิดอ่ะดูจีได้ดีเลยฮาริวารีไม่มีอะไรไม่มีอะไรบ่เนาะไอ้ลูกมีลูกพี่ดาวดูคุบยังเจ้าสามี บอกอะไรบอกยาสุราโรด้วยข้อสุราก็ดูบอจะเนี่ยเฉยๆดูบอจะเนี่ยลูกบอกอะไรแบบนั้นอุบมาเขียนอะไรดูดูเลยเว้ยไอ้ตาเป็นเด็กผู้เล่นลูกเลยชิบะเขาบอกเนาะเลยไอ้ตาแต่ยังเจียนยี่ส่วนยังเนี่ยเว้ยแต่ข้าราชการบ้าปูพี่เราไปเขาบอกตัวอะไรขับมาสวยเมื่อสิ่งกูอุติกาเลยเขาบอกเลยไอ้ตาเด็กเนี่ยเลยยากยิ่งยากอะไรแบบนั้นแกเอลูกชิบะเอี้ยแบบนั้นคุณเลยเว้ย ยูดูพี่อะไรลูกเนี่ยอ๋อตัวอะไรใช่ป่ะล่ะลูดูดูดีกันเลยหรือดูดีด้วยอะไรอย่างนั้นอ่าลูดูดูเรื่องสุราเป็นลูดูยามาเราเสนอลูดีเดียวเนี่ยเดียวกับเป็นลูกเสียงลูเล่ห์เขาบอกเนาะลูดูดูอะไรไม่เดียร์เราไม่บอกเขาเลยแต่ตัวสิ่งก็ติดตั้งในวิลสุราเขาจะ
Tu luru itu lu dua lah dia sih dong. Oh luru dia ada dia juga. Tu dua di tu orang sih bau nih lu sih lah ber. Lu bau nih bau punya. No. Tu ya. Kau bawa malu cara. Abu bau nih ya. No. Tu dua lu sih kimi deh cici deh lu sih lah. Lu cici ya bau punya. No. Eh lalu abu bawa cici ya. No. Eh lalu jodoh ya dekat ke baru dekat ya lah. Bibi bibi kau tiga sama. ใช่ป่ะครับเฮาก็เนาะลูบ่จี้จ๋าว่าแน่บ่เนาะลูจี้ยังก็รอบ่รู้เลยย่าเลยครับใช่ป่ะครับเอ่อตะคาละฉิโลเลยย่าเลยครับเฮาเนาะลูจี้เนี่ยจ้ะลูเว้ติอ่ะตู่อู้บ่ติอูยะเนาะอะคู่จ้ะรอจุตุพะตู่เนี่ยไอ้คุณน่ะเปล่าเกเรเอ่อก็แล้วไปไอ้ไอ้ตัดดีเลยกะเลเลโหตู่พะกินจ้ะชิโคเลยรู้สึกอ่ะ ตู่ช่อจ๋าตรงอ่ะรอตัวเต็กบงจีได้กะเลเลรู้สึกอ่ะไม่รู้เนี่ยช่อออกเปล่าครับดาหลูเนี่ยช่อล่ะที่กะเลียบาบงจีดาบ่บ่ฮู้ตะแกต้ายอ่ะเนาะครับที่กะเลียเนี่ยตู่ภาษาตู่บงโกจิโลบงโกดาบ่เนาะครับตู่ภาษาตู่บงโกจิโลบงโกดาหลุสุดแล้วคาจ๋าอ่ะไอ้บงโกดาโหเว้ตู่พะกินเนี่ยกุบอยู่ได้อนิเนี่ยตู่ชิโคอู้เจนเนาะเลุดาบ่เนาะครับอ่ะหลูหลูตวยไล่ได้คาจ๋าอ่า อะไรพี่บาเลยบ่บ่บงจีโลเป๋บงนี่จ้ะเลยหุบบ่กูอ่ะงาหมู่นี่แหละงาบงโกโลบ่หลุดดูงาเอาชิโคดาบ่เอ้ไอ้หลุผิดดาบ่เปียเนาะงาบงโกโลชิโคดาบ่หลุเถอะงาบ่หลุบงโกบ่เล่นเนาะตัวนี้เปียแซ่พี่แล้วเปียด้วยดาบ่เปียเนาะบงโกเด้ตัวแล้วบงโกอ่ะเจ๊จองฉิเลยเปียเนาะบงโกเด้ตัวจ้ะเปียแล้วบงโกอ่ะเจ๊จองฉิดาบ่ล่ะใช่ป่ะตัวเจ้ากูเปียพี่แล้วบ่หลุบงโกดาบ่เล่นเถอะ ไม่เสียหลุบงูดาบ่เลยสิหลุบอกมาบ่เนาะเสียดีเนาะตูแลงูบ่บ่เนาะครับเนี่ยไม่เสียหลุบงูดาบ่อ้าบ่หลุไม่เสียดาตูนี่เนี่ยคันซ้าแจกก็ไม่ซู้หลุบ่บ่เนาะครับแกไอ้หลุเนี่ยตูอ่ะนอกเปลี่ยนนี่ไล่ไล่ดาอ่ะเนาะครับไอ้เนี่ยเพชรกะเลียนี่นอกเปลี่ยนนี่ไล่ไล่ดาโอ้ดูบ่บ่ตีจ๋าอูยะเนาะครับอ่าหลุฮะอู้อะ คาเดียวเนี่ยเดียวก็เสร็จสรรเยี่ยดิอ่ะตะคาเนี่ยเมยเลยหลัวแล้วเจ๊นี่เจ๊เลยหลัวแล้วเจ๊นี่กวยเลยหลัวแล้วกวยนี่อ๋อผิดจ๋าล่ะเปียเนาะครับเอ้ยดูดิฮะเปล่าไม่เสร็จเนาะอมุจี้ล่ะลาลูจี้ล่ะล่ะรู้สิอ๋อลูจี้นี่จ้ะลูกวยนี่จ้ะล่ะเปียเนาะตะเกลุษาอมุโหจี้ล่ะสวยก็รออ๋อตุมาณีเลยหลุดูเลยตีดาหมดล่ะครับมาณีเลยซะอมุสรว่าบ่าตรงไม่รอ ตู่ประจักษ์ก็หนีเปล่าสู่แล้วหาแล้วอมุเออตู้เนี่ยเมตตาอเนถาโกแลหบาอชั่วแล้วอมุหลุได้หลุได้มาดีอมุต้องกูอ่ะไม่ชื่อล่ะเปียชื่อล่ะเปียเนาะครับเนี่ยดีอมุต้องกูอ่ะเอ้จุโลพะย่ารอบาเลยเปล่าสู่กันโหลเปล่าตาล่ะว่าเปียเนาะครับกันโหลเปล่าตาได้หากาบาลีสกาหมดว่าเปียเนาะครับเนี่ยตะแกจ้ะรอดาวเว้ เออบาลูเปลี่ยนไล่หลุเฉยเนาะอมุก็บอกว่าเนาะกันสุราหากำเหมี่ยวเดหาบะกันบ่เอยกำเหมี่ยวเดหาสุราตะเพ็ดตู่มะคันซาไต่เนี่ยอย่าโอ้กูอ่ะนี่เปล่าสุเรปิ่มูเรณีไทเนี่ยสိတ်เนี่ยกูเปล่าสุสိတ်บาแล่บาเปล่าสุเรสိတ်บาแล่บาปิ่มูเรสိတ်บาแล่บาณีไทเนี่ยหลุเฉยนะรอเมตตาชูปะเลยเฉยเนาะถ้ากำเหมี่ยวเดนะเนาะครับสိတ်บาแล่บาหมอบเพเนี่ยเฉยเนาะกำไม่เปล่าบ่าว เอาเนาะเออไอ้ลูกเจ้าอ๋อกันสุดแล้วหาโอ้เอ้าเนี่ยสอพะตู่ไม่ตีดาอกันก็ไม่ตีแกหลูรอดบ่เนาะครับดีตัวอมุผิดล่ะอมุผิดสิทธิ์เลยครับแต่เตียไปหลุรอ๋ออมุหลุดแต่ตัดติปะตู่อมุไม่หลุรู้สรแล้วตัดติปะตู่หลูได้เว้ยตัวก็บี้อ่ะบ่ล่ะครับไอ้ลูกเจ้าตะบุรีเทศาแน่เว้ยตีไล่ได้ขาจ้ะรอตู่หาเบลอว่าแท้ๆหลูไม่อยากเอาไอ้ลูกผิดตาบ่เนาะ ไอ้တော့ဘာဘာထဒေသနဲ့ဆိုတဲ့ခါကျဘာဘာလူလည်းမရှိဘူးလို့ဆိုတဲ့ခါကျငါလည်းမရှိဘူးသူလည်းမရှိဘူးဘာမှကိုမရှိဘူးတဲ့ဓာတ်တွေပဲရှိတာတဘာဝတွေပဲရှိတာတဲ့ဆိုတဲ့ခါကျဒါတွေကိုသိအောင်မျိုးမျိုးခွဲပြီးတကလားစိတ်ဓာတ်တွေဟိုရောက်ဒီရောက်ရောက်အောင်လုပ်တဲ့ခါကျတော့စိတ်ချီကျူတော့တော့မှာပေါ့နော်အဲ့လိုသွားပြီလို့ဆိုတဲ့ဒါလည်းဘာမှလုံးဖြစ်ဘူးဟာတဲ့ဆိုတာမျိုးလို့
Sita jaya ni bro. Eh sita jaya, ulah we tu ye begitu asyik boya. Dah bapa bersih le, ha supir.
ငါစိတ်ဓာတ်ကြတာဘာမှမရှိလို့ငါစိတ်ဓာတ်ကြပါလားတကယ်တည်းဆိုငါစီပါပါရှိတယ်ယုံကြည်ချက်ရှိတယ်တယုံကြည်ချက်ပြုတ်သူစီပါမရှိဘူးငါစီပါရှိတာဒါပထမတော့တောထွက်လာကြတဲ့ကဘုဒ္ဓဘောဓိယငါတိတာဆိုရင်လူတွေတိအောင်လုပ်အောင်တိတ်တော့တာရီယငါလုတာဆိုရင်လူတွေလုနိုင်ရမယ်ဘုဒ္ဓမောစေယံဆိုပြီးတော့တခါလေငါလုမြောက်တယ်လို့လူတွေလုမြောက်တယုံကြည်ချက်က โลกะโลกโหลุเหมี่ยวออกทุกสิ่งทุกอย่างเนาะตะโลกะโลกะโลกโหลุเหมี่ยวออกงาปรมัตถ์หลุชาโหลละไม่อยากไม่อยากตะมุติหลุแล้วเป็นรู้ซ้อมเนี่ยซ้อมเนี่ยไม่อยากเอ้ยรู้สรว่าตะมุติติสสะเนี่ยปรมัตถ์ติสสะบ้ามาโตไม่อยากรู้สรว่าเปล่าหรอกครับเจ้ตะหลุเปล่าไปรู้สรกระเดะกะตุบาด้วยออกมาแล้วสนออริยะติสสะด้วยออกมาอริยะติสสะบาด้วยมาแล้วสนตุบามาไม่ใส่เนี่ยอตุลยะนี่ซะด้วยมาเนาะดีอตุลยะนี่พี่รอ ตัวหลูโลเว้ด้วยไล่ดอล่ะบ่เนาะครับโอ้ดีกะลีลีตู้อุเปยชิโกเลยสรแล้วบ่บ่จี้โลว่าแล้วบ่หอบบ่บ่บ่นัดเตียมามาโลแล้วบ่หอบบ่บ่เนาะครับตะเกยจ้ะรอตู้อ่ะบ่งูโลว่าเว้ยบ่เนาะบ่งูรอแล้วตู้เผยสรบ่งูดลอกจี้เป็นมาเนี่ยตาเนี่ยงาตาเลยบ่งูราอลุก๊อกแต่ตาเลยเว้ยสรตู้ชิโกมาบ่เนาะครับแกไอ้หลัวนี่พี่รอตู้อ่ะอาจารย์โจชิๆเลยเนี่ยสรเนาะอู้เว้ยตั่วจี้ไล่ได้อ่ะจ้ะ ไอ้เหยหมู่เมียนได้ขนาดที่อีฮะบงูราบ่ลุบงูราเด้อตะคัดถัดไปไล่มาบ่เนาะครับไอ้ตัวนี้ไล่ได้ขนาดจ้ะอกုံลงไอ้อาจารย์ก็เลยตะคัดถัดไล่มาบ่ครับถัดไล่ยังไล่ยังเนี่ยโหตรงมาเหลียวตูติบาดาเปียเนาะครับโยมเซนเนาะโหจุเปล้อนี่จ้ะสกาเนี่ยเปล้อมาเซนเนาะบ่ดอตะซะหลุเปล้ามาหลุเว้ยเปียเนาะครับไอ้ตูไอ้เราปี้ๆต้าก็ไอ้ลานี้เนี่ยชาลุติดาบ่ฮู้บ่ดอซะติดาหลุเปล้ามาบ่เนาะครับ ไอ้หลุตีตัวได้ขนาดจ้ะฮะกูต้องมาเหล่าตีตัวไปฮะสุดแล้วงาที่งูเลยสว่าแล้วเว้ยตะแกกูใส่ซูลงหมดอ่ะหลุใส่ซูเลยสว่าแล้วบาลุสออิญนัวขันษาพูได้ไอ้ขันษาอ่ะมันไม่ได้ขันษาแจกกูกว่านี่ปิ๊ดอิญนัวหุยไปจอมหมดหลุงาหมูว่าบ่เนาะหมูเจียดอดาผิดอ่ะบ่ดอดาผิดเลยสว่าอิญนัวขันษาแจกไปเปียเนาะอิญนัวขันษาแจกก็ไม่ซูได้หุสุเยกูดอดาไม่ผิดกู เย็นว่าขันษาแจกก็ไม่อยากแก่ผู้สวยคุณดอกะไม่ผิดกูเอาเนาะตู้ตะแกกูยัดติยัดไตตาหมูยัดล่ะโซดิโซไตตาหมูโซดล่ะสรไม่สวยเนาะตัวอู้ก็ไม่ฉิกูบ่เปียอู้ก็ไม่ฉิเยลောบะสรได้ดีกิเลสตาแล้วไม่ผิดกูดอสะสรได้กิเลสตาแล้วไม่ผิดกูบ่เปียเอ้ยลောบะดอสะกิเลสตาบ่ผิดกูสรเยบ่รู้ลุบิงูแล้วบ่ครับอ๋อดิโลสรเยมงูอาจารย์มงูอาจารย์เจ้าก็ ที่ดอกกันนาฤาฤาษ์อ๋อดอกกันนาเนี่ยเจ้ามาอ๋อวิบากก็นี่ชื่อเนี่ยรู้มั้ยดอกกันนาไอ้วิบากก็เบี้ยนี่ผิดตาลงเส้นเนาะก้านนี่ผิดตางาเย็นโนก็เลยเป็ดเล็บไอ้ตัดตีได้อยู่เลยสรแล้วเบ้บากันงาหลุกคู่หลุเลยบ่บากันมันไม่หลุกคู่แน่สรแค่จาก็เลยไม่รู้หลุกงาแล้ววิบากใช่ป่ะก็เลยบ่วิบากก็ไม่ใช่แน่สรดีวิบากก็นี่ภิรขาเดอายุบิวีอ่ะ นะอะคุโลเนบูเยปิฐาคันอะเรตัวใส่ซูบิ่ดอบ่เปียกูโกมาบ่เนาะอ๋อคุโลเอ้อล่ะเหรออ๋อบ่มาหุตาเว้ยเฮ้ยลูกสาวမျိုးหลูดีโหตงมาเหล่าตูติตวาดาเปียเนาะครับๆเอ้ยโหตงมาเหล่ากูติตวาดได้คํามาตั่วบาเปียวตะเลลูกสิเนาะตูแลพยาผิดบีตวาดยอน้อมนี่จาได้คันจาเนาะตั่วยั่วเปียดอล่ะเอ้อโหได้บ่เนาะอูดังลี ยุดดาบ่เนาะอเนกสาติตันตาราตัตตาวิตาอเนกิตาเนี่ยดิตันตรายี้แลนี่ล่ะยี้งาบ่ติแก่บ่ล่ะบ่เอาบ่เนาะตะแกกูตูบ่ติแก่กูตูดีอภิวุฒโธบะฉิดาโหมีเนอะไสเฉยที่ตูบ่ติแก่กูเอ้อหลุบ่ติได้ขาจ้ะรอเอตู่อนิเนี่ยบ่ติตาบ่ติเดทุกข์ก็ยอกติดาเว้ยบ่เนาะเอ้อไอ้หลุอ่ะนี่พี่รอถ้าโหตูชาได้ขาจ้ะรอเด้ ชาได้ชาได้สรแล้วดูดอถัดตาชาดาเว้ยบ่ล่ะหลูฤเยดิหลูမျိုးหลูซุซ้อออผิดแต่อผิดမျိုးบ่จอกผิดตาแลหลูสรเอาดาชาดาเว้ยบ่เนาะชาผู้ด้วยดูดอถัดแต่คาจะปูซินเยดอล่ะเตหลูเมียวว่าที่ดูยอกดอล่ะบ่เปียเนาะแกเอ้หลูสรแต่คาจะรอบาเรกาหกาลังกวีตันโตทุกขาชาติหุนะบุญนังหลอทุติยะบาดาบ่เนาะกาหกาลัง ไอ้หลุမျိုးหลุแลปัดตาเยอาจารย์กูชาได้ขาจ้ะรอไอ้ชาราเบลุชาดอถั่วพี่รอยกชุนันชุชุดาโหเปียดอยกชุนันชุชุอีหลุสิเนาะ
Yoshu Buddha than the Alley, Maria. Nancy Levin, Buddha than the Alley, Maria. No, Elus Regaja, Dokas Adi, Buna Buna, or the Lubera Maria. Udo Dokas, she laughed, or the Lubera, no. Elumulo, Utanju, to get do Chico, do me and Gare Haleo, Piamido, Yubiara, Utanju, Elucora, no. Get Yudu Viaha, Elu Dito Arabia, no. เตยเตยสรบาเลลุไม่รู้สิเอะคุณน่ะပြောเกเรยุโดลูมาอะมันเตยตุกุสิดาบ่เนาะครับดิสาตุกุบ่เปียเนาะตมุติดิสาเอาดุล่ะเนาะครับตะคูปะทะบะตะคูตมุติดิสาบ่นอกดุติยะตะคูอ่ะบาละครับดิสาบ่อกูจะโยโย่ผิดเดโยลุอดีตะดีอดีตสรดาတော့ เบลอบอกเลยสุดอริยะติสสาหลุบอกมาหมดล่ะเปียโอ้ที่อริยะติสสาโหตุติตรัสราเปียเนาะครับตาลูลีมาရှိတာဒီติสสาသုံးမျိုးပဲရှိတယ်ဒီติสสาသုံးမျိုးမှာအရိယာတစ္ဆာဆိုတာကြားဘူးတာပဲရှိတယ်ဘယ်လိုမှကျုပ်တို့တတိပြမသိနိုင်ကြဘူးလို့ပြောကြပါဆိုတော့เนาะတကယ်မြတ်စွာဘုရားရဲ့ခုနကလို့သူဆင်ကျင်တာဆိုလို့ရှင်တော့သူ့ဖြစ်ရိုးရိုးဖြစ်တာဘယ်လိုဖြစ်တာတော့ဆိုတော့သူ့လူလူတွေးလိုက်တာလေကလေးလေး ကဲနေဘူးရဲထားတာမဟုတ်ဘူးမငိုတာဘာလို့မငိုတာတော့ဘုဒ္ဓနေတဲ့ဒေါမကံလို့မငိုတာပေါ့နော်မှန်ပါဗျာဘာလို့ဒေါမကံတာလို့သူမစင်းရဲ့လို့ဒေါမကံတာပေါ့မှန်ပါဗျာဒါလူလူတွေးလိုက်တာဗျာနော်မှန်ပါဗျာအဲလူလူတွေးလိုက်တဲ့အခါကျတော့အဲဒါဆိုရင်တော့ဩဒါဒီတင်သွားနေပြီးတော့လူလူတွေးတာကိုမရဖက်နဲ့ကဲတလို့ဆိုရင်သူကဘာဖြစ်လို့ဒေါမကံတာတော့ဒေါကံငိုရမှာပဲပေါ့နော်ဘာလို့ဒေါမကံတော့ တကယ်လို့သာဆင်းရဲဒုက္ခရပူလောင်နေတယ်ဆိုရင်ပြောတဲ့ဒေါကံပါပဲမဟုတ်လားသူမဆင်းရဲလို့ပေါ့သူဘာလို့မဆင်းရတာတော့ဩသူကနေပြီးတော့ငကိုတော့ဒါမျိုးခံစားနေရတဲ့ဝိဘက်တို့ဘာလို့လဲမရှိတာမျိုးဖြစ်တာပေါ့နော်ကဲအဲ့ဒါကြီးအထိသူကတည်းကြောင်းပြန်ပြန်တွေးလိုက်တာဗျာနော်ကြောင်းပြန်ပြန်တွေးလိုက်တဲ့အခါကျဒီဝိဘက်လဲတာကြီးကတလို့တန်ကနေဝိဘက်ဝိဘက်ကနေကိလေသာကိလေသာဖြစ်ပြန်တော့လဲတန
เออรู้เลยเนี่ยนี่เราคุณดูอะไรพี่ยังไม่รู้ด้วยเลยกันเนาะเอ้ยงาพอลูกงูเลยสวยกันผมไม่รู้ด่าเราบ่อ๋อถ้างาเนี่ยเราไม่เชื่อรู้บ่สุดท้ายเชื่อเลยสุดท้ายเราดีกิลิตาพี่ด่าเนาะแต่ดีกิลิตาพอลูกก็บอกด่าเราสุดตัวกิลิสิกิลิตาบ่าวไม่รู้กูรักเลยขยะกูแบบกามาไม่พี่ด่าบ่เนาะอ๋อกูแบบไม่เชื่อรู้บ่อ๋อดีกูแบบไม่เชื่อรู้เชี่ย ถ้ากามาไม่หลบคู่ราสเราอุเบกามาเพียวหมดแล้วเนี่ยเอ้าลีเบี้ยวเมียนชูลีโอตัวชูไปแล้วทีไรตัวเบี้ยวเมียนดูเลยจ้าเนาะถ้าจะดูว่าเราตาเห็นดูกาวาราหรือเบี้ยวเราแบบเนาะตาเห็นดูกาวาราสุดาเจ้าสีเลยวาราโอ้เนาะตาคู่กูแบบพี่แค่พี่เลยกูพี่ด้วยไปสุดแต่พระเจ้าพี่ได้ พระเจ้าพิจารณาพระเจ้าพิจารณาเลยแกไล่ผมเข้าหลับยาตัวตัวบูรพาจารีไล่จ้าหายาเนาะมาไล่ไหนเนี่ยหูยาเนาะเออมันได้กาแบบเบี้ยวอะไรก็ดูพายาดีไปเลยค่ะเลยสิเข้าดาวิเศษเนี่ยดูสิเข้ามาเลยสิเข้าอะไรเวอร์สุดตัวเล็กเข้าไล่ดาวิเศษเนาะถ้าเจ้าดูดีกาเยียดีกันนี่เขาคุณดีเดียวมาห้องเก่งเลยมาเบี้ยวอะไรสักข่าวอาบยาเนาะจะเนี่ยดูเลยกูรู้ว่าตัวเอลูจีเรียบอาบยาเนาะเก้าดีจ้าอาบยาเนาะ เดี๋ยวเดี๋ยวยานีเล่าหนี้จาราเว็บยานอ่ะเอออะไรเนี่ยบาปยี่เล่าเลยสิเจ้าเจ้าไม่ว่าอะไรเว้นี่รู้บ่เนาะเจ้ามาจีได้รู้บ่ยานอ่ะเจ้าจีได้ยังเป็นรู้บิดเท่ากับพี่มาเลยยาโอ้เนาะโอ้ดูอันนี้บิดดูหามาเนี่ยรู้ที่ไหนขนาดเราน้าเบี้ยวเลยหามาเราดูอันมันดีอู้เอลูสโรเลยโอ้ดูเอลูมันดีด่านนี่บิดอ่ะ เอองาเขาดีเขาดอกพี่ดาบอลูสามีมันดีไหนวะล่ะพี่เอลูมันดีไหนนอแล้วเว้ยปฏิบัติขาพี่ดาบอลเนาะเมื่อดูเขางาแล้วเขาบอกว่าสูงดาบอลพี่เนาะเอลูเว้ยดูแท้งาแล้วแท้มาบอกว่าดูยายงาเลยยายมาบอกเนี่ยก็พี่จะรันเนาะรูได้พี่เด้เขาบอกเนาะเอลูได้พี่เด้ลูสุดถ้าเอลูเดียบาบาวาราเลยลูกเมย์ไอ้ดูกาวาราเลยมั่งเลยเนาะเจ้าไม่วาราย ตัวเราเสียเท่าไรเราไม่ที่เนี่ยที่เนาะด้วยแม่ช่วยหามอยู่แล้วบ่เนาะตัวเราอุจจาระยี่ปัทมาเบียร์เนี่ยหรอวะตัวเราเวียทางของจุดเด็ดเอาบ่
ด้วยบ้านนี่ก็ดูเกียร์ทำแต่บ้านเนี่ยลูกเบี้ยวอะไรบ่ได้เบี้ยวเลยส่วนตัวแล้วอ่างาไปทางอ่างแดงมาบ่เนี่ยเบี้ยวอะไรบ่ได้เบี้ยวเนี่ยเลยถ้าเลยบูชาถ้าเลยบูชาเนี่ยแสดงกันจ้าบูชาเราด้วยแล้วมันเพี้ยนใช่ไหมคุณเลยด้วยเจ้าเด็กดีอะไรบ่เอาดูไปลูกเสียดไปลูกเสียกูเลยชิลล์คนละเอาที่ลูกเบี้ยวอะไรลูกสาวมีอยู่ที่เจ้ามันด้วยไหนคุณล่ะเนี่ยเจ้ามันด้วยไหนเนี่ยขจัดเราชิลล์อะไรไว้บ้างสุดแ
ya dua iba aho no kue dekare kue ga do bili dia ya de sini no suya ro daria jodo wabi lu lelu me ya jodo a na a wada uya no na a zoi a jau dui ra ba wala ya o bu dui ra bu a zoi di be ba jau di ra le so di a je a jau dui a ma bo no di ba jau ji ra le so ji a je a jau le di a ba wa mo la ya a di ji di a ba Benega jira wa di nega bi di di li bajo di yara le duya ma be mola ya duya ma be mola ya no di be di be ga le se jiao de o benega lo nga pi lo me ha ma di u se le diao de be lo me ha ne a jau di le so lo shi no be ro ma du ma lo sao nei na ma shi u lo byo ja lo bo no a jau ma di le ka ja lo a jau be wa ra wo ก็นี่ทุบไก่ท่าเลยสว่าอาจารย์เว้ยว่าดาทุบไก่เนี่ยหลูอะว่าดาเว้ยเปียเนาะครับๆถ้าอุจจโยมเนี่ยโหชุบชะไปโหหลูอะหลูบอกอ่ะหูเนาะหลูได้อะนี่ล่ะเปียเนาะครับๆถ้าพี่หลูอะนี่ล่ะรู้สิเนาะจุตุอ่ะเลยเว้ยเปียไม่สนว่าหลูเว้ยติอ่ะเนาะครับๆหลูติได้สิเนาะตมุติติสสารโหล่ะครับๆตมุติติสสารอ๋อ ตะเกร้อดาเบลูบักกูอาจารย์ตีไหนเนี่ยบ่ฮู้เปียเนาะครับเนี่ยดีแต่โตบีตะกาละเตียะริอัธุฑเด้สุบีตะกาละอัธุฑเปียเนาะเลยเว้ยตัวละบรมะเว้ยตีเดียวเราบ่ล่ะหลูดาวบ่ตีเปียเนาะครับเกเอลุสระกะจาจุตุพะย่าเราเอ้าตีบาดีโบโตบ้าโหตีบาอยู่เนาะครับอ่าดีกะลีบ่งูดาตะเกร้อตุนี่แหละกิริตาบ่ชิโลบ่งูดากิริตาบ่รู้บ่ชิอ่ะตุวุยะมาปอกเด้โลบ่งูโลกิริตาบ่ชิดา วิเวกบ่าวลุบ่าวดาตุบ้ามันกามมาหลุพุดามาบ่ฮู้ดาซื่อแต่ขะจาวิเวกก็เบลุบ่าวบ่าบ่ดงบ่อ๋อตะลุซรอกแลดามงูดาโหดเฮากันวิเวกกิริตาดุกุเยเลราโหตุติดาเปียเนาะครับๆเปียวซินเนาะตันเตียเลเด้ลุซราโหชี้ขาอ่อดีลุยะโหบวาเนี่ยพี่รอမျိုးเสียเนี่ยพี่รอดีบวาบ่าวล่ะครับตะคะดีบวาแล้วเวตัวเดียวမျိုးเสียเนี่ยแล้วเปียบี้ตีจาจวยจาเนี่ยซื่อแต่ขะจา เออเตียดิตีได้คาจาก็เลยเวตัวดอกบัวตั้วมาเนี่ยตีดาอีอ่ะตะเกร้อง่าอะดีหมอล่ะตะเกร้อมันกันได้ตีแหละตีโลยาล่ะครับครับอาจารย์ชิชิเนี่ยตีโลยาล่ะครับครับอาจารย์ชิชิเนี่ยตีโลไม่ยาล่ะสุดแล้วครับตีตมุติติสสาตีดาง่าอะดีอีเว้ยเปียเนาะครับแกเอ๊ะดิโลสุดแล้วคาจาตรุตันเตียอีเพียงบ่ฮู้เลยครับถ้าตรุตันเตียอีสุดตู้ภีแล ไอ้ตันเตียเอากู้ขึ้นมาเนาะครับตู้เกยเผยนี่แหละไอ้ตันเตียเอากู้ขึ้นมาเว้ยเปียเนาะครับแกตู้ละแท้จ้ะบ่าไอ้ตันเตียเอาผัดเปียไปเนาะอ๋อตันเตียเนี่ยดูเลยเนี่ยล่ะบ่ฮู้เด้ตมุติติสสาปัดตัวละบ่ล่ะเปียครับตันเตียเนี่ยมาดูเลยเนี่ยล่ะบ่ฮู้ดูกูเด้มาตันเตียเลยนี่ล่ะดูอ่ะหนีไปแล้วตะซุตะคู่ลุ้ไล่เด้ แกลุ้ไล่แต่หาก็หนีไปแล้วตู้เจ้าชาไล่ป้าดาบ่ล่ะป้าดาอ๋อดากันเหมี่ยวดาโหดีกันก็หนีไปแล้วเราสิบาวิบากก็แล้วพูดตัวดาโหบ่เอ้อดิลุตระวิบากก็แล้วเหมี่ยวดาเลยสระขะจาดีมาตันเตียเลราโหดูติดตัวดาตู้โหพะยาอสะซุติดาเลยเปียอยู่แม้มาตันเตียเลราดีตันเตียโหจุตุพะยาก็ติเกราจุตุพะยาเนี่ยตะเป้ดิผิดจ๋าเด้ ดาพุทธอยีเนี่ยอสาหลุพุทธอยีเนี่ยตะเป้ยีเนี่ยแหละเว้ยไม่ติดจ๋าบ่เปียเนาะครับเพราะฉะนั้นตันเตียสุดาอะยมว่าမျိုးเสียเนี่ยดีบัวผิดเสียดาดีบัวผิดนี่แหละผิดอ่ะเดี๋ยวอะยมว่าမျိုးเสียเนี่ยอเนกอเมอันใดเว้ยดีบัวแหละอเนกผิดนี่ผิดนี่ล่ะเนี่ยตะโลเว้ยติดจ๋าล่ะบ่ล่ะเปียตะโลเว้ยฮ้อเปล่าติดจ๋าล่ะเนาะตะโลเว้ยฮ้อเปล่าจัดนี่แหละตะโลเว้ยสาธุสาธุเนี่ยขอพี่ตะกะละวัตตานี่จ๋าล่ะบ่
dulu di jamaro. Ha, dulu gue lepa. Tika ye, di wibe ye bo. Kakan yang bibu toh. Kalau bibu lalu sih ye. Kalau bibu re nao. Kau tu saya lupa sih bisu ye. Kena tu saya guji jabo. Kulo pura wo saya gulu yare.
กูไม่เลิกคู่ราสุดใจกูเลยยาบ้ามาแล้วเด็กเลิกใจกูเลยรวยๆช่อๆเลยเว้ยพี่มาเว้ยบอกเนาะไอ้ลูกพี่ตาเนี่ยไอ้เราเบี้ยวมันสุดเนาะยูดูดูมีอะไรสิโอ้โคเลยสุดโคบีเอ๋อโคเราเนี่ยสั่งเลี้ยงเราจุดมาด้วยขวานเว้ยบ้าไปเลยโอ้ไปลูกขวามาฮะไปลูกขวาได้ด่าเลยนะชุดช่อมาเลยเนาะเด็กขาดสุดเนาะดีเลยก็หมอดีดีบ้ามาเพียบพี่ตาหมดเลยไปลูกเบี้ยวขวามา ก็ดูเอาเวลาเนาะอะไรดูเลิกพูดเลยเอาดูเขาเวลาเนาะไอ้ดูเลิกพูดเลยเอาดูเขาเวลาเนาะไอ้ดูเขาอะไรมาเราจะได้ขยันซาเด็ดดูดูอะไรเด็กขยันมีมีพิษอะไรอย่างเด็กแก่กูยังสิ่งเดียวมีอันเดียวอายุมีมีพิษอะไรบ้างเนาะบ้าอุ้มยังมีลูกเสียงไม่ซาเด็ดกันบ้างเนาะนางอุ้มยังมีลูกเสียงไม่ซาเด็ดที่พิษอะไรบ้างเนาะบ้ามีหน้าไว้ตัวเลยเนาะบ้าด้วยอันนี้บ้ามีมุขพิษเสียงเอาเนาะแก่เอ็นดูมีลูกบ้าจุดดูพี่อารมณ์มีม
กูเบียดเดียหาเบียแต่แกเลยไม่ใช่อะไรบอกไปเดี๋ยวสุดท้ายเราเออเบียดที่เบียดอะไรอย่ามามีนี่เว้ยเบียเนาะตามมาจะดูตามมาที่ที่ลูกเบียวเอาที่ที่เราเมียนเอาเบียเนาะตามมาสุดท้ายก็บังการได้เมียนเอาเออเราเมียวลูกเออลูกเมียวลูกบ่ได้เมียนอาจารย์เราเออเบียวก็ไม่ใช่ที่เบียวเอาเนาะโอเคไม่ใช่ที่เบียที่ไม่ใช่ที่เบียพี่ด่าเราสินะไม่ใช่เด็กก็บ้าพี่ด่าเบียตัวดูยังนี่พี่ด่า ตัวนี้ด้วยวิลุสเลยข้าเจ้าตัวด้วยอะไรอะไรก็ฮูลุเลยด้วยดีลุเลยด้วยอะไรเนี่ยสุรุเชด้วยอะไรยามาบีเดเนี่ยสุรุเจด้วยอะไรยามาบีเดเนี่ยสุรุเจด้วยอะไรเบียนมาบีเดเนี่ยสุรุเจด้วยอะไรเบียนนี่ยาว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 สุรุเจด้วยอะไรเบียนนี่
ตัวไอ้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 ตั
เออไอ้ราดีตัวอย่างนี่พี่รอดีตัวอย่างรอบเชี่ยถ้าอย่างรอมาเลยยี่บ่เนาะอ่ามาเนี่ยเลี้ยนนี่ราสุดาเดียวตอนนี้เลี้ยงเอาทุกตัวมันเลิกแค่เลยมันได้ไหนบุ๋นเลยมาเปลี่ยวแค่เลยมันได้ไหนบุ๋นเลยลูกชิ้นเนี่ยเลยมันเสียสามเป็นนิลุยาละลูกชิ้นส่วนเสียสามเนี่ยอะไรตัวเสียสามมีลูกชิ้นสักขาเนี่ยเลยมาเปลี่ยวแค่นิลุยาละแต่ส่วนตะคุเลยเว้ย ตู้จะอยู่จะชิลอยู่ก็จะไปจะชิลแล้วไปเดี๋ยวเสร็จแล้วเว้ยมาพิลูกแค่เลยนิลุยาเลยล่ะเก็บพิลูกมูเนี่ยเลยเสร็จสนาเว้ยพิลูกมูเนี่ยเลยเสร็จสนาเว้ยพิลูกมูพิลูกมูไม่อยากรู้ท่าเนี่ยนะอันนี้ท่าชูบยาละเลยไม่ชิวละยาเก๋กายาเอวซีเอมโนเอลูกเยอะจังเลยเนาะมโนสุดาฮะใช่ป่ะเลยแบบนั้นใช่สุดาฮะเด็กเกจารอ สิ่งที่ลิ้นจะเจอกันเลยโมโหเนี่ยสิ่งอะไรยุ่งขัดดีอะไรมั้งล่ะสิ่งใดสิ่งใดหายุ่งกูไม่พิจารณาเลยมันชิวอย่างเนาะแกยุ่งกูพิจารณาอยู่เลยสินะไอ้ที่ยุ่งอะไรเว้ยดีรู้สิมาชินอะไรมั้งล่ะสิ่งกูมันเมียอะไรไหมเขาเนาะแต่ยุ่งตัวพี่ยุ่งกูเราเมียเนี่ยอะไรมั้งล่ะอุบัติเหตุพี่อะไรเลยสุดเลย ทีวีอะไรสิเดียบอะไรล่ะทีวีอะไรสิเดียบอะไรล่ะเนี่ยเอาทีวีอะไรดีวีอะไรเนี่ยนะพี่นี่มาอยู่ดีบ่ดีนะเว้ยเนี่ยนะเว้ยโม่ละทีอยู่ดีอะไรสิกับเป็นชีวิตเด็กชิบะบ่ละชิบะบ่ละเนี่ยสิกับชีวิตอยู่ดีแบบนั้นไอ้ลูกสาวยูโน่บ่ะเมียนาก็ไม่ใช่เด็กเมียนาบ่เนี่ยลูกสาวไม่ใช่เด็กสิมาบ่เว้ยไม่ใช่เด็กเมียนาบ่ลุยาบ่ะ
给看家喏，哎啦，来喏。钓呢钓啊，面上来查哪里来？边伢伢过啊过来，我呢，我哩，俺面那查啊，俺谁在查他啦？俺谁个朋友都看不起呢？俺面那来朋友都看完啦，不要嘛我呢。面那就是面那里的表了，不要那过来蛮没有呀，喏。到底到啥地方？咱们老年人喏，哎，到底到啥地方？咱这个过过也谁在干？到底到啥地方了？我有个来找你找生意，皮大边喏，我哩多啊，哩他不如皮大巴的，抓个呗漏的，哎呦皮比个呗，对比他们的家呢了，都出了大包喏，哎呦皮的那边喏，这个是说路啊，路姑娘在哪咯？路也是啊，好啦，路啊那姑娘有在哪说啦？路啊路路白姑娘有在嘛那边喏，哎路出来看家。哎，路啊米尼亚啦个，哎路啊米尼亚啦，哎路啊来过米啊，哎呀喏，过米为白路来呗，过亚一道米啊，好过呀喏，过来都米啊啦，哎好啦，这都是说路前年的啊，偏多呢多啊，这个过米过尼亚的亚的是吧？这路没有路，到底到啥庙了？路不高嘛不拉呀？哎，路没有路，路为谁呢？大为这这路的路了，新鲜了嘛？为路路标嘛呀喏？大为路来路是路些？哎呀，标吧嘛标的，地来啦，看那来哦，那他五百匹，哎哎五百个的，你看阿勇那队的看地里大包，哎地里大包为了说那现在看他比干老呢，谁呢？地干嘛标的，不是吧？没标来你啦，地里大皮不一样对，阿勇那么队的那么皮不？对吗？哎，阿勇那么队的老么皮不？都地里大么些，你地大包了，多么慢的喏？阿有那么多有个人呢，年年来出耶，他表不出来优秀的多的啊，哎，代表么啦？优秀的多的啊，把阿有把把阿先，把当把那把亚达把对提把么系列哈的呢，多年年来么啦？年年那里呢，年年来多，都是以前那边的呢，来来的去前面喏，哎，以前现在前年的来的他就都比较远，都挂出来。交开来当好啦，哎哎，这路没有路，第阿勇那么对路线呢，地里咱们保护边喏，阿勇那对呢，保护好这边喏，完了就都哦没啥掉哈喏，做白路嘛没嘛没啥路没啥路的，哎，都完了打掉这些说，都前面路开嘛，说没嘛压嘛嘞，前面啊路开路皮嘛，说老保边喏，哎，就都在天家屋的旁边打嘞喏，哎呀。叫伢啦，宝贝啊！哎，那大伙家有老奶奶住谁呢？没别的呢，看没那宝贝啊？嗯，那点没有都没掉个，就老宝贝手里头看嘞。哎，大奶奶的烧也白那嘛，烧的苦烧开不了。哎，烧完那个烧完嘞，地边的、井里、手边的老大宝贝啊，有的米也这样不？啊，咱那米也那样个，家那样个的。每天当我都要捏在那里头吃，然后就吃到那烧么点不了，就提前出开嘛哈的，哎。没啥标了，宝贝啊！到曹国家来对幼年的看嘞，米菜了嘛，宝那幼年米菜了，吃了啊，咖喱吃的好了呀！啊，咖喱来看那路啊，还有个那路对米家里，他们对个咖鸡乌拉还是蛮吃那边喏。啊，咖喱那路对米家乌边喏。这个说啊，咖喱啊，米菜那里这边喏，好多了喏。要家里个，第一啊，咖呢？大家来水果，谁家的他赚了了不啦？米水来弄啊，干出来，他妈在干路啊，爬东路没人过，这都地方有干路的地啊，干啊，这个都干吧，这边喏。啊咯，格里亚在干皮皮马路嘞，哎，格里亚在干过，南皮不一样的水，现在阿德路特别了，不喏。多的是啦，格里亚吧，外头。啊，多少路标来路线的，他那么些道理话喏，哎，哎，路没有路哎，干的也是那个格里亚吧，那边的，哎，这个吧，阿西亚出来的看见，啊，干路出来看见了哦，然后他们要路来打吧，那边喏，哎，这走路来咯，干的是爬路路没耶，哎，要家的苦苦，要家的要苦，没办法要干的，你出来路啊，好不喏，没办法要苦。要家钓个米出来龙啊！哎，龙啊，我阿家龙啊，龙可拉白宝喏。哎，阿家龙啊，龙啊，说他米出来没得阿家面细也拉露出来，
จ้าจ้าสามาลูกสิบสิบยานเนี่ยมาลูกยานเนาะตัวก้าพยาละกูว่าตัวเราคู่ช่วยจ้าจ้าลีเนี่ยมาตัวอนุบิยานเลือกทาราหูยานเนาะเลี้ยงทาราสุดท้ายกันจ้าเราตัวสิบบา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 ตัวเลี้ยงทาร์เรอนุบิยานได้เนี่ยตัวอันนี้เราก้าพยาจ้าละบ่เนาะก้าวจีบีตัวบีสิเนาะโอ้ยอยากจ้าเรียเลยขาดเอ็ดีบิวตุบิยาเราตัวกูโตเลยข้าไม่มาเรียเลยที่มีตาเราตัวกูโตเลยเนี่ย ไม่มาเรียเลยไม่น่าเสียดายเขาจะได้การอะไรจ้าเราเลยไม่ได้ไม่มาเรียเสียดายแบบนี้เนาะเออสุดท้ายเราอากาศสุดท้ายเนี่ยแต่แกกูใจเราเนี่ยแต่เราเดินลงชาบยาเรียเขาอากาศขอเราไม่เข้าเราอย่างเนาะที่อากาศเยอะดีอ่ะแต่แกได้การอ๋อดูโอ้ปีนี้เรียดดูอันนี้พี่เราตอนนี้จะมีอาทิตย์มีนาเนธาเลหังเนธาชีหังเนธากูหังเนธา ก็ลงมือดูแลลูกยาเราหมดแล้วเนาะเออที่ว่าดูแลลูกยาเราเนี่ยคุณเนี่ยเป็นอะไรลูกยาอะไรยากมากแบบเออตัวเนี่ยลูกชาบยาเจดีฮะแต่มีส่วนนี่เลยลูกยาที่แบบบอกเนาะเออเออลูกมีลูกเว้ยลูกเรื่องที่มาชี้นี่เลยเป็นลูกชาเจดีอ่ะเนาะกูมุยาเรียบบอกเนาะเออเมียนาเรียมันก้าวยูรู้แบบเจี๊ยบขาการีนัดเดียนะ ยันอาทิตย์จิ้มลูกแต่พูดเนี่ยดูเลยแบบจุดูว่าพี่อะไรแบบที่อากาศอย่างเนี้ยนี่ทั่วลาลูกเห็นเนาะยุคเดียร์นี่ทั่วลาเนี่ยดูเลยแบบเนาะยุคเดียร์กับยันอาเราไปลุลลุบยาเจ้าบยาหรือยาบังลาบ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 ยา
เออไอ้เรื่องตัวนี้ขับยาไม่พอเออดูยังหันยาหรอเออลูกยาไหนเว้ยเมียนาวลูกมันยาไหนอู้ตัวดูการยาวลาบีบาบีเรียกว่าบ่เนาะการเดินทางเจ้าเดินผิดเดบัดยาเจ้าหนูบาดุใส่สีลายบ่เนาะสีลายบีก้าวเลยเมียนาเรียดีได้ไหมมาลาจ้าอู้บ่เนาะจุดดูขี้เหล่ายาวลาบ้าใส่เสียหนี้เยอะเนาะบาบีอาการดูเรียเรียเมียนาวูยามบ่าวูเด้อ เออเราเด็กเจ็บก้าวเจ็บเจ็บยี่ไรเด็กขาดเจ้าหรอตัวเล่นตรียาตัวอะไรแบบนั้นกูจะเราการเรียนดูอะไรมันเลยเบี้ยวเบี้ยวเบี้ยวนี่ไรด่าสุดเลยเนาะถึงแก่กูเว้ยดูฮันเลวด่าแบบนั้นอนุบาลเนี่ยเลวด่าสุดเลี้ยงท่าเลวด่าสุดฮันเลวด่าบ่เนาะแกเอลูมิโอโลถ้ากูฮันยาเลวเว้ยมันโอกาสนี่เว้ยแบบนั้นเอลูว่าสิ่งตัวยาเราบ่เบี้ยวไอ้เทเรพา กูว่ากูเอ้ยลูกพี่เดี๋ยวลูกมีสิ่งเดียวที่ทำอะไรขนาดนั้นยกกว่าเอ้ยเอ้ยอาเมียวได้พี่ทั้งหลายเลยฮะโอ้ถ้ามันโอ้กันลูกพี่เราเนาะมันโอ้กันคนนั้นเลยบุญอย่างเลยจะต้องเข้าบ้านเลยแบบเนาะต้องเข้าเดี๋ยวสระพี่สี่ที่ยาวมันจีรุเข็ดอะไรแบบเนาะจะดูยังยังจีเมียนาเนธาเรียรอมันรวยมันรวยแล้วเมียนาไม่ชอบรู้ละรู้ละรู้ละยังเลยรู้ละเลยเมียนาไม่ชอบรู้ละแบบเข็ดอะไรแบบ เออเดี๋ยวเมียผู้จะเป็นนอเลเวลเดียวกันเลยตู้เดียบีเดียกันละตู้ลูกจีนาวยาวเสียดาบอกเนาะเอาเดียบีผู้จะเลยเดียวเนี่ยเดียวได้ไข่ดาลูกพี่ดาบอกเนาะไอ้ตัวเมียไม่สวยเนาะจุดูพี่ลูบ่เข้าเอาเนาะลูรีไปลูชีนี่เนี่ยเข้าเนาะแล้วถ้าไอ้ลูยังใส่แบบพี่เด็ดทำประมาณเดียวดิสาบะเข้าอย่างเข้าอย่างเนาะเออลูยังจะแก่พี่เบียดเดียวเข้าไปลูเสียดาแต่ตู้ดิสาบอกเนาะลูมาชีเรดิสาตู้มีเรียบทำมาดิสาบอกเนาะมาดิสาเลยลูดิสาเออเราถ
le yogi ba be ya. Kama lo nga ni guro. Aku temudi desa lo nga ni guro yogi lo mti mu ya no. Aku ziyau ni jare so ziyau ni yogi ba be ya no. Es lo we kama ni jare so kama ni yogi ba be ya no. Tu lejin ha. Lejin ha yogi lo kora ba no. Lejin ha re ta tu leri ta ne lo si no. Tu ara ta yogi pi ta ra ba no. Aji ga yogi ya yoga.
哎，有啊，我多见面了，才能对有机有的喏。哎，那罗嘎巴都讲那个努有机，我都看过了喏。哎，昨天的都不不把他介绍加了看的，阿达基了不他努有机，都阿达基了不他了，有啦。阿达基了不他说，哥哥我努鸟八鸟，他看的，还漏他了不喏。努你八鸟我伢说阿哥后头把你不欺负我，爸爸不欺负我呢，都表姐阿婆了不欺，老了不欺，后头了喏。都在做家了不起，在几家了不起，哎，六片你说，听说啊，撸出来了呗，撸的那包你呀，好不啦？撸啊，撸的那包不你，不要忘了呀。不要忘了，那目的的啥呀？撸的那包来变孬了呗，包那撸的啊，你不要多过，变哪你变变来的水，过了呗，都变哪变变水了，哦，不然我操的，那目的的啥了呗，都看完不啦？哎，撸啊，我包撸了没有？不是半年水嘛，包了我啦。那包路没压，没压路包了一遍，那来的目的是啥呢？包哪批多来个家？都最初也过最初，过都不嘛，路不加，我说多来过路不加，好批大来不好来。给大来呗，都看呗，路不要加多少，大家来啦呗，包呀，喏。哎，路没有路批的，对，有路批啊，怕不要说，路细的路不熬不耐挂，路对比那白多马路上不路呢。白马多阿布路出来不老呢？他的阿老些都表阿白含好苦，我走路的表来不喏？哎，走路哎，得瞧些得得瞧，没瞧出来嘛表呢？没表呢出来，摸呢阿个表家了喏？摸摸呢阿个路家表家了阿边喏？摸摸呢阿表呢嘛咯？就都阿里哪里家的哈里啊？就都过来嘛，过路要比路是喏？哎，他有来路过啥？看没看乌拉边？该就都是阿里买个来照片。就都是偏几多多把位数比多一个地方，偏挨了一个模糊路标来比，那么标糊路标来的看见了，就都啊偏也偶尔看有点多偏多。对吧？诶，我估到我偏背他了，是咯。诶，我到偏你们标糊路出来了，我标路都不改糊偏了，偏你比较都到嘛，挨了我们有路出来了，那有路改糊出不了，就看你比较地路模糊吧。พยาคุเสียพี่เด็กพยามันเบี้ยวลูกกูแล้วเบี้ยวเนี่ยคุเสียพี่เด็กพยามันอยู่ลูกลูกกูไม่อยู่ละใช่ไหมไอ้ลูกเบี้ยวลูกไม่อยู่เองนี่เลยอันนี้เสียงบ้าบีลาเลยขจัดบ้าบ้าลาสุดเนาะไอ้ท่านยิ่งไม่อยู่เองเนาะน้องบ้าสุดไม่ชีรอดูลูกสุดเนาะทุกทีแบบก้ากูดูการเดชว่าเลยไม่ชีรอดูนี่มาบ้าพอลูกจะกูดูการเดชว่าน้องบ้าก้าวขวานเลยพิเศษเลยเบี้ยวเลยลูกอากูดูการในสวาเลไม่ชีโร่หนึ่งมาว่าบ่อากูดูการสุดาน้าว่ามาอภิษนาสารีพิเศษเลยลูกย่อเลยบ่อคุณน้าว่าไม่ชีโร่สูอภิษนาสารพิเศษเลยไม่ชีบุอากาวพิเศษเลยไม่ชีบุลูกสุดที่อากาวนั้นเลวเด็กเลวกันเลยอบูเว่อากาวนั้นเลวเด็กเลวกันเลยอบูเว่พี่อาบ้าบ่อเนี่ยโอ้จุดว่าเลยไอ้ดูเวนอร่าอย่างเนาะไอ้ดูเวน่าบอลลูเวน่าสูไม่อยู่ยานี่ไม่อยู่ร่าบอลลูไม่อยู่ลูกจุดว่าพี่อาไม่อยู่ย่อลูกจุดว่าไม่อยู่ร่าโอ้เนาะแกเอลวันนี่บ้าเฮ้ยอากูดูไม่ใช่อุลุเบลวันหรอกไปใกล้มาดูฟ้าเนี่ยอ๋อกูว่าเราบุญยามีเราดูยาหมดเลยอากูดูไม่ใช่อุลุบาลุเบลวันมาดูอากูดูละไม่ใช่อุลุเทียมีสินอ๋อกูว่าเลยอากูดูลูกเชียนพาไปมั่วละอากูดูกูว่าลูกบีลูสุลเชียนตุบยาเรียมีน้องมาบ่อาที่พงยาเราพงยาคลีเวลสามีอยู่บ่อยานอ๋อเฮ้ยงาอุพงยาลูบาลุมีอะไรเอาเนาะแต่แกเรากูเล่าดูว่าเล่าแต่สิ่งการเราชีร่าบ่เนาะเล่าแต่สิ่งการเลยเล่าบีร่าเนี่ยเบียดว่าเนาะกูเล่าดูว่าเลยเล่าแต่ยุคการเราชีมาบ่เนาะไอ้ยุคการเลยเบียดว่าเนาะเอาเนาะไอ้ยุคเลยไม่ชีว่าเล่าแต่ยุคบ่เนี่ยการยุคบ่การยุคเลยไม่ชีว่าการนั่งเลยไม่ชีว่าบ่ไม่ชีรู้ด้วยพับลูกง่าอุดรวันเป็นยุคมาเลยคนนี้เลี้ยงลูกเบียดจ้ามาเลยอ๋องายกมาเลยพูดยิ่งเลยพี่น่าจะมาเทียนเองลูกบ่แกไอ้ลูกเมียลูกที่ว่าด้วยล่ะเนี่ยน้อตัวง่าโอ้ง่าเล่าด่าโอ้ตัวมันดีเอาเล่าเด้ตัวกวยมาเล่าเด้ตัวกวยมาเล่าไปแม่ง่าจีมาตัวเล่าด่าเล่าดูว่าตากวยมาเล่าไปแม่เล่าไปเนาะมากูจีมาพี่ดีพี่จังเลยยกดีเนี่ยนานเนี่ยจ้ารอกว่าจะพูดไม่ยากเลยเฮ้ยด่าเดียววิบะดีบ่อไอ้บาจุกันเลยวิบากูบีบีบีตีหลานอาบยา
Eri kanggo meyuyaga nebiro, kanggo dali nawa gu meyuyaga nebiro. Kaya ajo uga gu di marem sih dah, di marem sih no. Di marem sih biro sih no. Ho, di ajo uga gu bahmiam sih sih lu doh no. Thalwa di day nebi thalu meya uga ya. Si ni lah di jalan ha bo. Si ni lah di jalan tu am. Ha ayu ni gu mienne, mienziari gu mienne, jaziari gu natau no le jare. นั่นยาตาด้วยที่ญาติเลยเว้ยไอ้จุบี้ลุเสินเนาะที่อนัญญาตาด้วยที่ฤาโหมงจาสิแลมงเนี่ยชิชาสิแลชิเดไอ้ชิชาสิชิเดมงจาสิมงเนี่ยลุสุดหาเนี่ยที่อายุเนี่ยผิดสิลุล่ะหอบ่เนาะครับตู่ๆลูฤดีจาได้ตู่เนี่ยတော့ตู่จองงามงอ่ะตู่หอบ่เนาะตู่ๆหัวใจเนี่ยเว้ยเปล่าเลยอากูไปมาก็ดอกเราสอกูก็ไปย่ามาเลยกูเลยก็ไปไล่ตาเลยเปล่าเลยตู่เปล่าเลยเปล่าเนาะตู่ก็ลูกูก็ด่าเลยเปล่าเนาะตะแกสุรแล้วเว้ยเบ้จ
ตลอดชีวิตเลยบาเป้บ่เนาะติเป็นเนี่ยแหละดีโลบาเป้บ่เป็นเนี่ยแหละดีโลบาเป้สิทธิ์ดอกเป็นเนี่ยแหละดีโลบาเป้เปียเนาะพี่เนี่ยถ้าได้จุโลบ่มันไม่ใช่สิบาอ๋อบ่เนาะจุโลอ่ะเนี่ยบีตะกะล่ะฮ่าเอ้อดีบไดเป็นก็อสิทธิ์เส้นสิตะแท้หลุสรุปชื่อจุโลอ่ะนึกอติอ่ะอสิทธิ์เส้นสิตะแท้หลุติถ่าดีบไดเป็นอะไรก็ไปมาสิทธิ์ดอกนี่ผิดสิบาได้ตรุติดาบ่เนาะอืมที่สิบิดอกเป็นก็ล่ะก็ไปมา เนาะจุดเราดีได้บ่เนี่ยสิทธิ์ดาวก็ดิเอ่อผิดสิทธิ์ได้อ๋อทีนี้สิมีดาวอู้ทุ่ท้าวไปตะกาล่ะซีเนี่ยตะคาเนี่ยหน้าท้าไล่ไปเอ้าโหเล้งไปลูกชื่อเอ้อเบลูอโจดิบาดิปีซีตะเด้บ่อ๋อดาน้าท้าอติตะคู่บ่ครับเนาะเออดีบไดเป็นก็แล้วเวบไดดีโหตะคาเนี่ยอหมุ่นนี่เจ็บอยู่ไปตะคาล่ะเอ้อเบลูทีวาดิได้แท้ล่ะลูกชื่อเบลูซ้นตะเด้บ่ อ๋อดูแลดีอะไรบ่เนาะเออดูแลดีอะไรดีอะไรดีอะไรเบี้ยดีอะไรเบี้ยดีอะไรจ้าลูกดีเบี้ยดีจ้าลูกดีอะไรอะไรจู่อดีวีบัดดีอะไรจู่ลูกสิว่าสิจังไงเออลูกสิอะไรกันจ้าดีบไดเป็นเมียนาเนี่ยแม่ดาเป็นลูกเข้าบ่เนาะดีสิบิดาวเป็นเมียนาเนี่ยดาเป็นลูกเออดีไปว่าเอ้ดีลูกเมียนาမျိုးเมียนาเนี่ยงาสิกก็เป็นลูกเออดีอยากจ้าเอ้ดีลูกเมียนาမျိုးเมียนาเนี่ยตุสิกก็เป็นลูกเฮาผิดจ้าบ่ล่ะเปียเข้าจ้าล่ะเ
lua mu mu ba bu ya no. Abu a lua ma tet ni le ya ba. Ho bu do lua ni bi do ma lout ta mya thi lu yi si ni ba ma phit bu. Ho bu no. Abu o lua ni lout da. Lua ni lout bi lo so dai kha ja lo ko a ni bi do a ri ya bu abu ma ji dai kha ja lu ji dai kha ja ma ya nga o de lo ba be ro wa le lout ni a khu le lout ni da ne so ya myo lo ne bo bya. Chu do a ni bi do lu ji bi do ba ko le do ri ba ri kan ho la. ခါတဲ့အချစ်တွေပါလေဝယ်ဟောဖြစ်တာမဟုတ်လားဗျအဲ့လူကလူမကြည့်ရပါဘူးဗျအမှုပဲကြည့်ရမှာအမှုကြည့်လို့ရှိရင်ငါတော့ဖြေးနိုင်တယ်ဗျနော်အော်သူကဒါကြောင့်ဒီလိုဖြစ်တာကိုဒါကြောင့်ဒီလိုဖြစ်တာဆိုရင်ဒီအမှုသူဘယ်ကနေပြီးတော့သူလာတာလဲလို့သူ့မနေဦးတော့တောင်းပါလဲသူမနေတာသူ့လို့သူကမားတာမဟုတ်ဘဲနဲ့အမှုကမားတာမဟုတ်လားဟုတ်တယ်ဟုတ်ပါအဲ့တော့အမှုကိုကျွတ်တော့နေပြီးတော့ကြည့်ဖို
ตะกะนี่เว้ยเปียเนาะครับอริยะเตียะเยตะเก้โซเรบ่ตะบอตะมะริยาบาริเรละครับนี่เว้ยเปียทีกันนี่เด้มาละมาละกันนี่ละบาเด้กันเนี่ยมันเนี่ยกันนี่ละบาเด้บ่เนาะครับตะมันเนี่ยกันนี่อ่ะเปลูโลมาละกันนี่อ่ะเปลูโลนี่ไทลาโดมาหมูล่ะครับเออไอ้หลูမျိုးหลูผิดได้ขาจ้ะตุ๊ดว่ากามมามาจี้ว่าจี้ดามาหมูล่ะหมูเนาะกันสกาก็บอกไล่ตากูๆๆ เออแกโลที่โทษท่าได้แท้ทีกลิ้วเปียป้อไปเสียหางาတော့กันก็ไปหาเนี่ยมาပြောจ๋าล่ะเปียเออไม่ผิดผู้เฮ้ยอี้นี่กูง่าปยုတ်ตัวล่ะฮะสิเนาะงากานก็ซูบีหาไม่ပြောจ๋าล่ะเปียกันสกาก็บอกไล่จ๋าล่ะหลุนเว้ยเปียเนาะกันสกาก็บอกล่ะจี้เนาะหลูเว้ยจี้ล่ะเปียกันไม่จี้อูยะเนาะกันไม่จี้อูหลูเว้ยจี้เลยสิเนาะ ตะเกเรอกันซวยเนาะมุ้งจ๋ามาไม่ใช่ล่ะเว้ยเปียเนาะหลูซวยเนาะแหละเว้ยบุทธะลงมุ้งมาเว้ยเปียเนาะครับบลีเตี่ยวเนี่ยเตี่ยวเนาะปฏิปักษ์นี่ผิดจ๋าล่ะฮะ
ลูจีจาลูเปียเนาะครับลูจีနေပါတော့အားရပါပဲဗျာครับဘာလို့လဲဆိုတော့ကျွတ်တော့လူဖြစ်တဲ့ဟာဟိုဘက်တနေရာနေပြီးတော့မျိုးစေးရနေပြီးကျွတ်တို့ဒီဘက်ပေါက်လာတာလို့ကိုကိုကိုလူမမြင်ဘူးလားမမြင်ပါဘူးဒီလူအဆောက်ဟိုဘက်ဘွားကနေကနေပြီးတော့လာတာလို့အဲ့ဒီကနေဟိုတိလို့လာဗျာမတိပါဘူးဗျာမတိဘဲနဲ့ဗျာအဲ့ဒီကလာတာလို့ကျွတ်တို့ကပြောပြီးစေခဲ့မျက်စိမလဲလောက်ဘူးလား မျက်စိလဲပြီလို့ဆိုရင်အမှန်ကိုသိရအောင်လားဗျာအမှန်ကိုမသိဘူးလို့ဆိုရင်တော့သူထင်တာပဲသူသိမှာနော်သူတို့တော့တွေအုံနေတဲ့မှာသွားပြီဆိုရင်မျက်စိလဲပြီဆိုရင်တော့သွားပြီဒီခါဟုတ်နော်ဘယ်သွားရမယ့်ကိုမသိဘူးဗျာနော်ခင်ဗျားတို့လဲလူတွေဆိုတော့မျက်စိတော့လဲဘူးကြမယ်လို့ထင်ပါတယ်ထင်ပါတယ်သူတို့လဲဗျာငယ်ငယ်တော့မျက်စိလဲတာဆိုအောဇရာခေါင်းလောက်ပဲဗျာအဲ့တော့ရဟန်းဖြစ်ပလားရဟန်းဖြစ်တာန
ยูอาเปียดามันเดียร์นี่ยูรู้ว่าเนี่ยมันลีเล่ที่การเอามะเกาเนี่ยสุดแรกขาจะเอาเลยเว้ยพอดีดีเจ้าสุดยอดตัวเราพอหูยันเนาะลามาแต่ย่าเอี่ยมันลุกขึ้นละยูรู้ว่าเนี่ยลิงก์ไม่เราหูยันเนี่ยมาแต่ย่าเอี่ยมันลุกขึ้นละแล้วเนี่ยแกตัวตัวเจ้าของผมที่มาเอี่ยนี่เลยพาลูกมาดูว่าสูบีสักละยี่เดนเลยเด็กขาจะตัวเจ้าไม่สุดตัวเจ้าตัวเจ้ายังตัวเจ้ายังเนี่ย ชาวมือเจ้าตัวอะไรกันเนี่ยชาวเดียวชาวไรตามยาชาวมีเรียนนี่เปล่าโอ้ยนี่วันนี้ได้ทารุณเนี่ยดูไว้เอร่าน่าจะมูชาวตัวเนี่ยมูชาวตัวเจ้าจะเอากระมีเรียนเลยทั้งตัวลากันว่ามีรู้ฮะชาวเดียวมีวะลากันว่ามีได้ไปชาวเดียวมีซะแต่แกเชี่ยวลงมูน่าเปลี่ยนยาวกันไอ้ยี่เดียเปลี่ยนยาวฮะเดี๋ยวดีเนี่ยเปลี่ยนยาวเนี่ยมีฮะวะดูไปเรื่องอีเมจิเลยอะดู เดียวเท่เลยอะไรมาบุญยาทะเลน่าเอาเราเท่าไหร่ไอ้ทำมาเลยเราดูในยาวกว่าเจ้าเดียวเอ๋แต่ใช้ยาอะไรเดี๋ยวเบ้เขาเรียนเราอู้จอมยืนดูยาเอ๋หัวหน้าเบ้เสียงเขาแล้วว่าเขาว่าไอ้ยาเนาะยาโกงเงินนี่มาวะโกงเงินโกงเงินมาบุญเขาเรียกเราเดาเดาเนี่ยเราอ่ะเขาเรียกเราไม่ได้สุดท้ายเด้อเราดูแลเด้อ ไอ้ยาเนี่ยเวลาเจ้าดูเนี่ยดูไล่ล่ะดูเลยเนี่ยจะมาเดียวเท่าตัวมาเบี้ยมาเลยสูบไล่ล่ะตัวนี้เจ้าเนี่ยมีสิมเลวตัวนี้เจ้าเนี่ยมีสิมเลวเว้ยเนี่ยตัวนั้นหูรูปยอดจิลูกยอดเนี่ยกูเลยมีสิเลยก็เอาอย่างตัวรูปมีสิเลยละเชี่ยวละสังเอาเราละสิละกูรูปมีสิเลยละนักเข้าดูเข้าที่ไอ้ขาเลยที่เนี่ยที่เนี่ยเอาเบี้ยเนี่ยยาวเดียวอ่ะรูปทุเรศเดาละแกที่นั่นอยู่อะไรกูที่นั่นกับมีตะกะละ ไม่รู้อย่างไรแต่ยาเอวยาสีรักว่าก็ทุกอย่างที่ยาเอวยาเปลี่ยนแล้วเราคนเขาต้องเอาชีวาไปเนี่ยสิแต่ว่าเลยก็มองเล็กขนาดว่าไปจุดดูไปตัวมันรู้ว่าเลยไม่เนี่ยไปตัวเลือดสีเทเช่นนี่จ้าแต่ด้านนี่จ้าเราเนาะแล้วจุดดูไอ้ยาเอวยาไม่ได้จ้ามาแล้วเราเลวเอาอย่างไม่ได้จ้าเลยเนาะแต่สุดท้ายเรามีสิเลยเราชอบเลยไม่อยากอู้อย่างเนาะมีสิเลยได้ดูไงมีสิเลยเปล่าชอบซ้ำให้เราชอบเลยยาวมาแล้วเนาะยาวอู้อย่าง แกจีจุดดูเลยว่าเมื่อสิ่งอะไรเลยรู้เรื่องเมื่อสิ่งอะไรนี่จ้าอะไรเนาะเมื่อสิ่งอะไรเนี่ยสารู้ว่าดีอะไรเนาะแล้วดูว่าพาลูกไปถ้าไงพาลูกมาบ่หันดูมีรูปที่ดำหมดอะไรเนาะไอ้ดอกอะไรยี่ดอกเพี้ยส่งกูส่วนไม่ยาวเลยลูกสามีเขาดูดีเอาเด้อถ้าจุดดูถ้าเบี้ยวอะไรเนาะไอ้จุดดูเพี้ยดอกไอ้เมื่อสิ่งเลวเขาฮะรู้ดีดีบีน่าพี่เดชสุดเลยสักครั้งเดียวตัวมาเบี้ยวอยู่เดียวเลยเนาะ รู้เรื่องเดียบีน่ามาพิเศษรู้เลยสักครั้งเดียวเขาตัวมาเบี้ยวอยู่เดียวเลยเนาะแต่ช่วงพี่เด็กช่วงพี่ล่าสุดไอ้สกาเลยเขาเบี้ยวอยู่เดียวเลยเนาะถ้าพี่ตาเล่มอบูมาพี่ตาเล่มอบูสุดาเมียล่าเลยเนาะไอ้สกาเลยเขาเบี้ยวอยู่เดียวเลยเนาะพี่รอที่อันเด็ดตัวอะไรลูกสกาลีฮะที่อันเด็ดเนี่ยกูว่าจะช้าสิล่าเลยเนาะไอ้สกาเลยเขาเบี้ยวอยู่เดียวเลยเนาะดูอันเด็ดเสียงนี่แหละสินะที่อันเด็ดเนี่ยกูเนี่ยดูล่าลูกสาวเบี้ยว
ตีเส้นเนี่ยกูอ่ะดูๆแล้วเปียวติชาดีรู้แล้วเปียวอย่างเนาะครับเออสรุปแล้วก็ตีเส้นเนี่ยกูอ่ะดูๆแล้วเปียวติชาดีรู้แล้วเปียวอย่างเนาะครับแกเอ้อล่ะเนี่ยล่ะรู้สรุปแล้วก็จะดีลุยอ่ะอิศีล่ะรู้เหรอเอ้อล่ะงาเปียวรู้เปียวเลยเปียดีลุยอิศีรู้แล้วดูเปียวรู้เลยเปียตาตะดอลอกอลอกอดีลุยฮะตาตะดออิศีล่ะรู้ไม่ได้เว้ยเปียเออดูแล้วไอ้สึกาเนี่ยดูเปียรู้เปียเลยเปียเนาะโกโก้ฉิบาดูไม่เปียได้สึกาเนาะ อาจารย์เดี๋ยวเราก็โอ้โกโก้นำชีวิตคนเราคนเราเชียร์บ้างเนาะอาจารย์เดี๋ยวเราก็ดีลูเรียไม่ใช่เรื่องลูเรียแล้วไอ้ลูเรียงานไม่เบี้ยวลูเบี้ยวเลยนะ
เออดีลูเรียดการะอสูรชีอะลาลงไม่รอเลยเออลูเลยงาไม่เบียวเลยดีลูเรียอสูรเนี่ยไม่ชีกูละเออลูเลยงาไม่เบียวเลยสุดถ้าดีดูบ้าบ้าไม่เบียวละสุดดีลูเรียเนี่ยใส่เลยเนาะไม่เบียวเนาะจุดดูเด็กอะไรก็มาดูทีวีเอ้าลิวจุดดูยินดงอะไรเอ้าบ้านกูน่าจะปูเนี่ยเอากูเขียนน่าท้าวุลาเอาเขาแกปูบาร์เอี้ยเนาะถ้าจุดดูเขียนว่าเราหกุมหกไอ้จุดดูเขียนว่าเราไม่ได้เอาคู่เบียบุยังงาเราลูดีมีงกูไปเลยจัดทอล ทะลุทะลุรับเอาไปเนาะทะลุเรียวดีมาเมื่อเนี่ยดีเนาะเพื่อนละละเลยลูกสาวเลยดูดูมาหมดละทะลุเรียวดีมาดีเนี่ยมีมาเนาะเป็นคนดังมาเลยดูอะไรมาเป็นคนดังมาเลยดูวิลเลสเนาะคุณแม่บอกว่าจิ๋วอ๋อพยายามเยอะเลยได้ไอ้เด็กคนดูมันเยอะหรือเยอะมาเนาะพยายามจะไปพิจารณาดูว่าเยอะหรือเขามาหรือเปล่าเนาะคุณแม่บอกว่าเนี่ยจะขายได้ลาเรลูอะไรไหม จุดว่ากูดีมาเมื่อเนี่ยมาเราเทียนอะไรก่อนเนาะยูซี่ไม่ใช่เป็นเนี่ยเป็นบ่าวหรือยาวอะไรแบบนี้แกที่ลูเรียเลยเป็นเนี่ยอะไรแบบเนาะไอ้เราอยู่ที่อาคูเบกันเนี่ยพี่รอชิเกลูดาที่มาบ่าวดาบ่าวลูกชายมิวลูกจุดว่าลูสีทายาเนี่ยพี่รอเข้าเนาะที่ลูยาดาดูโลกที่ลูยาสีลาเดมีที่ไอ้สิ่งที่ดูมันเบี้ยวหรือเปล่าเนาะที่ลูเนี่ยใส่เลยลูดูมาว่ามันเบี้ยวหรือเปล่าเนาะ ที่เดิมมาเอลูเมย์เรลูเดียวกูตัวเปียบเบี้ยวราชีเลยเอลูเมย์เอลูอาตัวเปียบเบี้ยวราบอโนเปียบเบี้ยวราโรเชื่อมยามไม่อยู่ตัวเลยเอลูเช็ดเสียใจถึงเราจะไม่อยู่เลยเปียบเบี้ยวราบอโนเปียบเบี้ยวเรกันจะเปียบเบี้ยวเปียบเบี้ยวเลยเปียบเบี้ยวเลยเอลูสุยเอ็มบ้ามันไม่อยู่เอลูสุเลยอยู่ยาอยู่ราลีลาลูอืม ตรงนี้เดี๋ยวรู้เลยรู้เลยด่าบ่ตัวเล็กไม่อยู่อันนี้ไม่รู้ไม่อยู่ราจาหรอกมาไม่อยู่ราลีลาเนี่ยไม่รู้สุดสุดเนี่ยเลยบ่เนี่ยตัวเล็กสิเดินเนี่ยเก้าตัวละบ่เนาะเก้าตัวอย่างนี้พี่รู้ตัวบาเบียวเลยสุดเลยขันจ้าละโอ้เข้าด่าไปบ่มาเลยดูเบียเมียวมาไปบ่เนาะตัวเล็กสุดเชื่อเบียพูดยิ่งเล่าดีนะก็บาเดินเล่าดีนะถูกไม่เลยด่าบ่เนาะถ้าเรียบเบียวด้วยเล่าผ่าวเบียเนาะเออเชื่อว่าน้าวารีไม่อยู่เนี่ยเชื่อว่า
ไม่ใช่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 ไม
ตะบุรีทุกข์ริเว้บ่ล่ะตะบุรีทุกข์ปรมัตถ์ทุกข์ริเว้บ่เนาะปรมัตถ์ดิลุ้ดดอกแลตะเกทุกข์ผิดดาเว้บ่ล่ะเอลัวตะมุติดิผิดเดโกมะเซยเอากูฉันดาวโกมะชุ้งเอากูอนัยยาเอาตะรุลิลุ้ดดอกแลทุกข์เว้บ่ล่ะเนี่ยไอ้ทุกข์ดิเล่าเว้ลูดิติเน่เด้บ่เนาะไอ้ทุกข์ผิดบ่มันได้ขัดดาแล้วบ่ฮู้บ่เนาะตะเกทุกข์อเสมันโห จ้าละหลูเนี่ยไม่ติดรู้เด้เอ้อหัวหลูนี่เปล่าโหด้วยงายันเอาดาสุรยาတော့บ่มันไม่อยู่รู้สรแห่หาดิบ่รู้ตุเผ่ช่าดาดุรู้สรเอาจุดว่าเปลี่ยนด้วยมาบ่เนาะครับคุณน่ะอัจฉะเสร็จก็ตุไม่เปล่ารู้สรบ่เจ้าไม่เปล่าล่ะรู้สรถ้าเปล่าถ้าอี้จี้เนี่ยล่ะถ้าเปล่าบ่อยากเปล่าล่ะหุบีรู้สรทุกข์ผิดเจ้าสรดิแล้วหลูนี่ติดรู้รู้สิเด้งาม้วยล่ะบ่เจ้า ถ้าฉันตระบาเจ้างาอนาญาตระบาเจ้างาอนาเมตระบาเจ้าหรือสามนี้อาจารย์เนาะชื่อล่ะบ่เนาะตรุติได้เจ้าเนี่ยอาจารย์แล้วไม่รู้เด้ทุกข์เนี่ยอาจารย์อึดบ่รู้ทุกข์เนี่ยอาจารย์อึดก็ตรุไม่ติดรู้เด้ปฏิดาผิดแต่ด้วยไอ้ไม่ติดาก็หลูฤดุทุกข์เนี่ยเสียพยาผิดเด้ล่ะงาเปล่ารู้ด้วยงายันหลุดตาอ๋อดิโลเปล่าเลยล่ะเนาะแล้วหลูฤดิฮาตรุทุกข์ยิ้งนี่บาเลยล่ะตรุก็ตรุติได้เด้ ตะเกดรุทุกข์ญิ้งนี่บาเลยสอเลยตะเกญิ้งดาบ่รู้เด้เออตะเกญิ้งเนี่ยทุกข์จ้ะทุกข์ญิ้งดาจ้ะเลยตรุไม่ติดรู้เด้เอ้ยไม่ติดเด้ทุกตะเกญิ้งเนี่ยสอทุกข์ญิ้งดาโหตรุบอกป่ะบ่อย่างด้วยงายันหลุดตาใช่มั้ยตรุบอกเนาะเอ้ตุติยันหลุดอ่ะจริงๆเจ้านี่ล่ะชีพบ่ผิดเด้สอหาบอกบ่ด้วยห่วยล่ะบ่ผิดรู้จ้ะบอกบ่ด้วยห่วยล่ะเอ้ยอัจฉะเสียจักเนี่ยบ่ใช่ ဟုတ်တော့အဲ့ဒီအချက်ဆက်ချက်ကလူဘောပါဖြစ်တဲ့အရာတွေပေါ့လားမှန်ပါပါဘုရားဒီလူရဲ့အသက်နဲ့ကိုကတခြားဒီလားဒီလူရဲ့အသက်နဲ့ကိုကအတူလားဆိုလူတွေးနေဟုတ်လားမှန်ပါပါလူမတွေးနဲ့
เฮ้ยเด้อล่ะเนาะที่ลูกเบี้ยลาลาลีลาเบี้ยก็มาลาบุลีลาเบี้ยก็ต้องมาลีลาเบี้ยก็มาจ้าบุไลลาถ่ายด้วยมันนี่แหละถ้าลงหมดเลยอย่าเว้ยเนาะเออจุดลูกนี่เนี่ยเนาะป้าเนี่ยแหละที่ลูกนี่เนาะบัวลาลาลีลาเนาะบัวมาลาบุลีลาเนาะบัวจ้าบุเลยด้วยมันนี่แหละเฮ้ยเด้อล่ะเนาะถ้าบ้ามาลงสิบุลงสิดาบ่าวจุดจุดว่าลูกสู้แม่จีมาเดี๋ยวเนี่ยเดี๋ยวก็เลยเว้ย ก็มีนี่จ้าเราหมดล่ะเสียเอาเนี่ยลูกอ่ะยาวเสียเอาเนี่ยลูกอ่ะลูกเอ้ยซ้อเนี่ยลูกอ่ะเล่าไอ้ซ้อเนี่ยลูกอ่ะซ้อบ่เนาะมาๆเอ้ยลูกเว้ยถ้านาพยาไม่จําผิดดุริยาแล้วพี่เสกุเรดุริยากุเว้ยเนี่ยเจ้ากูเดี๋ยวมีนี่จ้าจ้ะมาเจ้ากูเดี๋ยวมีนี่จ้าบ้ามีอะไรสุดเนาะเล่ามีจ้าอ่ะเนาะมาๆที่ลูกอสุแม่มาบ้ายีจีได้เลยรู้สึกเลยเช่นเนาะ คนอาเปียกเลยอมูเรียยีจีอะไรพวกนั้นอมูเรียบาลูสินะมาเวเนี่ยเปียวมูมาเวเนี่ยเลวมูมาเวเนี่ยนิทามูเอ็นอะไรวะเปียวมันสินะเรียวาราลูเปียวไปเปียโนเอริกังวาราบ่เปียโนเอริกังวาราอูไม่ติดหูเปียโนเอริกังวาราอูเราลูเรียไม่ติดหูลูเรียเราลูวาราอูไปตรวจตีนี่จ้าเลยเปียลูวาราตีนี่เราอ่างาตรวจแนวตาใต้ไหนตรวจเอาเชื่อไปจ้าพ่อ เชื่อไปยังไงรู้ว่าเราแก่กูลุล่าตัวบีบอเนี่ยเขาจะรู้ที่มาโม่แล้วเนี่ยแก่กูได้ยังลูดีเลยตัวเองเปล่าเนาะลูดีโอ้ยแล้วเขาตัวเราโม่หูลูดีอ่ะพาวาราเลยส่วนตัวมูดีที่สาวาราเว้ยเนาะที่สาวดูมีชีวิตอะไรอ่ะพาที่สาวเลยตัวมูดีที่สาวเนาะเอเรียเนบีที่สาวลูกเนี่ยเอาสมิธดีอาร์ยี่ตาเรียนี่ตาเรียนี่เปล่าลุงเลยตาเรียนี่อาทุกอย่างลุงเลยเขาเนี่ย เอร่าบรมเดียวตัวชูจาร์มูลาลูกเจ้าดาวเวสวาร์เลยเนาะลูกชีเนลูกก็ต้องเข้าใจเอาด่าลูกเรียกเจ้าเนี่ยตัวเนี่ยลูกเข้าใจเอาด่าเอร่าเรียกว่าไม่ยอมเอาตัวสวยเนาะที่บรมเดียวก็ชูออกมาเวลุสุดโอ้เอร่าเจ้าเลยบาปเยอะเลยสุดที่บรมเดียวที่สาวาราเจ้าเลยเวลูกอาชีโมฟูรูบาลุสารีที่ลาบมาโมลาโอ้เอริวาราเลยพี่อาร์ดูมาพี่อ๋อตู้เย่ตัวเดียบาลุสุดเอริยาตัวเดียลุสุดเอริยา ลูเรียยูตาตาเดียวลูกอะไรบ่เนาะไอ้ยูตาตาลูเรียเดียวเดียวกะลูกพี่เดียวแล้วโมหูลูกอยากใส่ใบนี่อะพี่เบี้ยแล้วโมหูลูกใส่ใบนี่ดูจิ๋วเอาเนาะลูเรามาลูกพี่พ่อยันด้วยปัทุยาวดีเราวายอะไรอะไรเว้ยชี้เนี่ยอะไรบ่ล่ะเอ็นลูเอ็นลูอะไรเว้ยดูซาบุโมหูเนื้อแทบไม่ยันด้วยลูกกันนี่ลูกกันบีดกันละ เอาเป็นชาติหนึ่งเนี่ยดูซีเนี่ยดูใครเอาเนี่ยดูเลยชี้เลยพอแล้วเนี่ยไอ้ลูกชี้เลยมันจี้เอาลูกเอ๋ดีใส่ใบเลยมันจี้เอาลูกใส่ใบก็ปรมาถาดีสาวาระเออลูกเอ๋ดีอภิชาตมุดีดีสาวาระตมุดีดีสาวเลยมันจี้เอาปรมาถาดีสาวเลยมันจี้เอาแต่แกจี้มาเปล่าตัวลูกมุ่งไปจี้เอาลูกได้มาบุ้มชีบได้ละลูกได้มาบุ้มชีเลยตัวเบี้ยวละฮะแต่เพื่อตัว ที่ใกล้สิเลยลูกสุเย่เอาแต่เพื่อตัวข้าในบ้านเปล่าเปล่าเออกูเบี่ยวละเลยเว้ยแต่เพื่อตัวที่ใกล้สิเลยสุเย่แต่เพื่อตัวเลยกูข้าในบ้านเปล่าเปล่าข้าในบุษย์สุเย่ที่ดูเรียลูกสุเย่ไอ้ที่มาข้าในเนี่ยตัวบาปเยอะเลยข้าในโน้ตเด็กก็เยอะมาบ่เนาะเด็กก็เยอะไปสุมาข้าในน่าจะเด็กก็เยอะเลยลูกสุดฮะแต่ข้าในเปล่าเยอะเลยลูกสุเย่ลูกสุมาเด็กกูเอ้กูเนี่ยพี่ยาวเด็ก ลู่ซูไม่ได้ก้อยกูเนี่ยสุดที่เขมรลาลูกพี่เราไม่มีจานเนาะใช่ไหมคือเราลู่เรียวด้วยอะไรลูกเชียนจะใจเดียวด้วยสิคือเราไม่ได้ทำจี้ละไม่จี้เราเนี่ยจะใจเดียวด้วยทุกอย่างกูยังเอาลูกแม่ลู่ยังเอาเด็กว่าเจียนโตเจียนจังโอเจียนจันเนี่ยอะไรดูสิคือเราไม่ได้ทำยี่ยี่ไหนละยี่ยี่ไหนเนาะ เอ้าสิ่งกูรู้เรื่องกูนี่เลยทำที่เช้าเลยเช้าเลยรู้เรื่องรู้เรื่องอะไรที่เราเบาหนีจ้าครับอย่างนั้นแกเสียใจกูจุดว่าเบาไม่สวยโอ้ที่ได้สิ่งเสียไว้พวกไปเขาดูแลเนาะเสียไว้เสียกันเลยเสียไว้กูตัวเบาเนี่ยอะไรเลยสิเสียไว้สวยตัวนี้ไม่รู้เอ้ยใครตัวนี้ไม่รู้เบาเลยด่าไปหมดละกูรู้อ่ะเดี๋ยวใจถ้าใจชีเรนี่ท่าเนี่ยตัวยาวไปเลยด่าไปหมดเนาะแต่แกรู้ เดี๋ยวเนี่ยเดี๋ยวมีเนี่ยมาบ้าเปล่าเนาะไอ้สาวจีนเนี่ยรู้อ่ะไอ้เลดมาบียามาเว้ยไอ้เลดมาเลยไอ้สาวจีนเนี่ยรู้บียามาเว้ยเออเสียวงาเลยเว้ยลูนาบียามาเว้ยลูนาเลยเว้ยเสียวบียามาเว้ยเปล่าเนาะแกกูปีนยาตาลูบลูปีนยาเต็มเบนี่เลยกว่าที่เจ้าเสียสุลุเชลเจ้าดาวบียามาเว้ยเปล่าเนาะเจ้าดาวเลยเว้ย
เสียเอาไม่มีไว้เนี่ยยาบ้ามาแล้วยาบ้ามาแล้วเปล่าไม่สุดเลยจุดเลยตีเลยหมู่เลี้ยเรียนเปล่าหรอวะเปล่าตู้ลุงอะเราลูเนี่ยเจ้ากูเจ้ามีเนี่ยหรอวะเปล่ามีเนี่ยตัวเด็กเนี่ยจะซื้อมากว่าอ๋อจะรู้อะไรพี่พี่นี่จะได้แบบเนาะเออจะจะตัวเด็กเนี่ยเปล่าหรือพี่บ่าวก่อนเนาะเออลุงมีหูเนี่ยสี่สี่มีจะได้แบบเนาะแต่แกได้ก็เนาะแต่แกเรียนเดี๋ยวสาวตีเมียนเนี่ยวิลล์เช่นเนาะเจ้าสี่สี่เนี่ยรู้ไหมเออพี่เ
เอออริยะติสสาวาระโหทวบอกได้จ้ะเลยอริยะติสสาวาระโหชี้กันได้ลูกกูกันพี่แล้วกูลุ้งทาวนี่จ้ะเลยตุริยาเลยเว้ยไม่ยิบ่ด้วยเลยแล้วกูตะบงตะถุยบ่ล่ะใช่ป่ะเนาะบ่าโหชี้กันพี่นี่จ้ะเลยจุดว่าเนาะใช่ป่ะกูจุดอริยะติสสาวาระอ่ะดาที่ใช่ป่ะเนาะบ่าโหพี่โกนี่แหละตุเทตุริยาโทรุชิเอกระบ่าวมาชื่อแหละลูยตั้ง 6000กว่าแล้วอกုံลงแล้วชีบัวนาบัวนี่อยู่เนี่ยเว้ยมะล่ะอยู่ครับเนี่ยเนี่ยอยู่นี่ล่ะเว้ยตรัวก้องเงินหมดตัดผู้เว้ยหุล่ะเอ้เมียอยู่ได้ไม่เนี่ยผู้เว้ยตรัวเลิกดีจ้ะล่ะมะล่ะมุสลิมนี่แหละดีได้ให้ดูนี่แหละดีได้เว้ยเปียเนาะไอ้ตัวอกုံลงกันลูฤอกုံลงก็တော့ชีบัวนาบัวอยู่นี่จ้ะล่ะสรุปไอ้ลูฤอกုံลงก็จะโม้นี่เลยยะล่ะไม่ยะครับเนี่ยตะเกเรอไอ้ลูฤอกုံลงก็เลยเว้ยตรัวก็ตะเกจ้ะတော့ ตรุ่ยดิชีวะนบวะอยู่ชาวาดาริอ่ะฉิเนไปเลยโอ้ตรุ่ไม่ติเดอ่าฉิชอบคุณโหลตรุ่เดี๋ยวโหลผิดตาสุบิตะล่ะมุ้งลุยาบ่ล่ะเปียครับครับโชว์ๆว่าตรุ่ลำม้าနေเดตู่เตี่ยวเบยตั้วจินโหลดิยောက်ล่ะราโหไอ้ล่ะเปี่ยวนี่ลุ้งโหลสุรเชิญจุตวะนี่ปิ๊ดอ่าเบน้านี่เบโหลลิตั้วนี่บาญาเนี่ยเค้าจะจีตาลาเนี่ยเวลำมาปะไล่ไปกูล่ะเปียครับครับ မျက်စိလဲပြီးတော့သူလမ်းမားတယ်လို့ဆိုရင်တော့အော်သူမျက်စိလဲနေပါတော့လမ်းမားမှာပေါ့ဆိုပြီးစကားလားကျွတ်တော့နေဖြေးပြေးတာပေါ့နော်တမန်ပါဗျာတတ်နိုင်ရဲ့ကိုကတူကိုဘယ်လမ်းလေးဘယ်လိုသွားလို့ဆိုတာလေးပြောလိုက်အောင်လေပေါ့ကွနဲ့သူမျက်စိလဲတာတောင်မှပြေးအောင်အတွက်ကွနေပြီးတော့ပြောပြလိုက်အောင်မှာမဟုတ်လားဗျာပြောပြပါဗျာကဲအဲ့လိုဆိုတော့တကယ်လူကတော့လူကိုမီးနေရပါမျက်စိလဲပြောက်အောင်ကတော့မျက်စ
dajo dua ni bro, dah maguji dah lebih awam apa, no? Tergero tiada luar, mesti ada luar, dah orang lewa apa, no? Guji kamu apa, no? Tiada dua, mesti ada luar. Mereka itu memang betul orang teror buah macam awak bawa jangan esok itu kerana dah luar biasa lah, cikam je lah itu kau mau belajar. Kau mau belajar. Ini lumiu lu, jodoh hari hari ada sahdi ni luah, mana ni tu lewe, memang kau lah ni mampir punya no. Kau tu luah mana mampu we, pa mana lumia, kau mana, pa mana le tu. Kangga lula ya, no. Lula lah kerja kangga balu lah. Balu ya, no. Tu sekarang hari piota lama, lodi hari loda lama. Baik tu lodi lodi, kangga daru. Tu loda usaha je daru, sura hamil. Tu ada usaha je orang mula. Sekarang piota lama, tu piota sekarang, kerana tu mian tu dia melulu laut tu ye. Tu ada air tu usaha je daru baru sah loda mula. Tika buih ni barang muba ujian, no. Luji lah, ma. Luar ni biro, luar yang kaya yang ni biro. Macam apa, no? Tu di ne. Di abio suru abio muru ni tanu alam si dah mula. Tu dia. Penuh buih dia dia pala lah, ma. Muda, biar no. Kuat deng dia deng, hola. Kulu aduk kau dilu aduk kau ne. Dah dia dah jalan mula. Tuduh mengajar cuma dah usah apa ujian, no. Kulu le muda apa ujian, no. Adu lu cile mabada apa ujian, no. Tile mabada apa u. Kau mengingat ni ni bau cai dah, no. Cile bau cai dah, no. Penyah cipa apa, penyah tiba malu sekarang yo. Tuduh adi adi ni dia sura. Lui dia aduk kau bi dia ram hula, biar. Tuh mau tu abepe sura tu dia tiada kaya bi dia ni sura. Enak luhu lula ya, no. Tu di mana abu lego tiada kata ram, no. Ado adi abu lego luar ni dia lalu sura. Ado tu luar apa lalu? Tu luar apa sesuatu pihak lah, biar. Guna matuure, ria desa mati jalan tu lego. Itu sesuatu kau mampu lah, biar. Ria desa mati le tu, ria desa mati le tu sesuatu le sesuatu kau matu. Ria desa mati le lu, lu biar mampu lah, no. Elu biar lu pihak itu, jadi pihak horaga. Luo kau tu lah, tu ya sebab pihak, betul
ตัวอย่างบอดี้ก็ว่าจะได้ฮอดล่ะฮอดครับอ๋อปฐมาสงฆ์ธรรมเสจาพาโกပြောတယ်ဗျာသူမိဘခွေအန်တာအစဆုံးဟောတဲ့တရားပထမဆုံးဟောခဲ့တဲ့တရားဟောဗျာเนาะတမဇာတရားဆိုတာသူဖျားဖြစ်ပြီးနောက်ဘသူဟောရဘလို့လို့စဉ်းစားပြီးသူတပည့်ဖြစ်ခဲ့ဘူးတဲ့သူတွေကိုတွားဟောရဲ့ဆိုပြီးတော့ ไอ้เนี่ยอายีโหลลั่นชอบไปตั้วไปแล้วกูฮอดล่ะเนาะอสาสงฆ์ฮอดได้เตียะอสาสงฆ์สกาวะจักเลยบ่เนาะกุ้ยเมยไปขุยอันตาปัพพิสิเตนะณเตวิตะบาเนี่ยตัวตวจะลงเลยเตกุ้ยเมยไปขุยอันตาเอยันโนเยอสวนะบาสุราชื่อเลยเปียที่อสวนะบาโกมิ้นโนเตียะจิญญะเลยตัวเนี่ยเนี่ยสิเนาะไม่มีเว้ได้ผู้พะหรอกอ๋อไอ้จะว่าจะตวจะซุบตัวละบ่ล่ะเปีย แต่พระอสาสงฆ์ပြောတဲ့စကားဗျာเนาะမှန်ပါဗျာဒီအစာဆုံးပြောတဲ့စကားမှာကိုအစွန်းနှစ်ပါးရှိတယ်တဲ့အဲ့ဒီအစွန်းနှစ်ပါးကအဲသူတို့ပါဠိလိုပြောတဲ့ခါမှာလည်းနည်းနည်းရှုပ်တာပေါ့ဗျာဘာလို့ပြောမဲ့စေတော့ခုနလူကြီးတဲ့ဝါဒရယ်နောက်တစ်ခုကဘာဖြစ်လဲအစိပ်ပိုင်းအစိပ်ပိုင်းကြီးတဲ့ဝါဒရယ်ဟောဗျာယုတ်ကြည်ကြည်နန်းကြည်ကြည်ယုတ်ကလည်းပဲလူရဲ့စိတ်ပိုင်းပဲမဟုတ်လားဟ
ไม่ใช่ชั่ววาระนี่หรอกไม่ชั่วดอกบ่เปียมาๆเออไอ้ห่าเนี่ยเว้ยไอ้หลุไอ้ใส่ใบหวาระนี่โหจี้ดาบ่เนาะตะมาไอ้หลุไอ้ใส่ใบผิดแต่หวาระนี่โหตั้วบ่จี้เด้มิ้นโนจ่ตั้วเลยเว้ยมิ้นโนป้านตั้วเลยเว้ยมิ้นโนน้นตั้วเลยเว้ยเนี่ยพะยานี่อัตตะตีละมะทะสุดแล้วกิละมะทะสุดว่านอนน่ะนี่ป้านน่ะนี่บอกออกเว้ยเปียเนาะอัตตะสุดแล้วกูโกบ่เนาะกูเว้ยน้นป้านตั้วสิเลยแม้บ่ ကိုလုံးနေပေါ့နော်နှုံးပန်းသွားတယ်ဆိုတာလုံးမဖြစ်တာကိုပြောတာပါပဲဗျာကိုလုံးမဖြစ်တဲ့ဘာလုံးမှမဖြစ်တဲ့လူတယောက်ဖြစ်သွားစေလိမ့်မယ်လို့ပြောတာပါဗျာနော်မှန်ပါဗျာအဲ့ဒါဟာတော့ဖြစ်ပရမတ်ထဝါဒပဲဗျာနော်တမန်ပါအဲသမုဒိဒေသဝါဒဆိုတာကတော့ခုနကပြောလူကြီးတာပဲလူကြီးတော့လဲကိုလူနဲ့ရံဖျားမလားဒီလူနဲ့ရံဖျားမလားကိုလုံးထားတဲ့ဟာကိုဘဟုလို့တဖက်ကငင်းစားဟုတ်နော်မှန်ပါအဲအ
ลูกชาลูกชาโกโลทาลูกผิดตาแล้วเว้ยตะคาเนี่ยอภิเดนลูกอภิเดนเนี่ยบ่เปียแกเอ้อลูจี้เนี่ยวาระบ่ล่ะเปียเนาะเอ้อแกลูจี้เนี่ยวาระแล้วบ่ฮู้เอาล่ะเนาะลงว่าลูกอเสิกใบ้ก็จี้ไปกะลูก็ไม่เหมียวหนีได้วาระแล้วบ่ฮู้ลูกอเสิกใบ้ก็จี้เนาะลูลนด้าอยู่บ่ล่ะเปียลูลนด้าล่ะเยลูนิดตาเยนะคู่ลูกบอกจักซะบ่เนาะตะมุติเทศากะลูนิดตา ลูนิดบีลุซวยเนาะลูกู้ไข่กู้ไข่เนี่ยตะคาเอ้อโซ่อ่ะแพ้อะไรเลยผิดล่ะบ่เนาะเจ้บ่อะไรเลยผิดล่ะหุบเนาะลูโซ่ลูจังลูเปี้ยผิดตาบ่บอกจักซะเนาะแกเอ้อลูผิดอย่ากะนี่พี่รอเอ้ยดาอีอ่ะบ่ไก่บ่ฮู้โซ่พี่ตะคาละเลิกเสยเนาะลูเลิกออกไปตัวเลิกออกมาบ่ล่ะลูเลิกออกเลิกไปเสยเนาะลูอเสิกใบนี่เว้ยอยู่ค้านออกมาเลยเออลูก็เลิกออกมาเปียลูเลยลูก็บ่มาไม่ผิดออก ဘာမှမလုပ်နိုင်တော့ဘူးလေဘာမှမလုပ်နိုင်တော့ဘူးဆိုရင်သူမစားဘဲနေနိုင်လို့လားမနေနိုင်ပါဘူးဗျာဘဘဲနေလို့ရတယ်အိမ်တို့အိယာနေရာတို့လည်းမတုံးဆောင်ဘဲနေလို့ရရဲ့လားမရပါဘူးဗျာသူမကြမ်းပါဘူးလို့ဆိုလဲပါစေဝါမှလည်းမစားမတုံးဘဲနေလို့ရရဲ့လားမရပါဘူးသူစားရေးဝေးနေရေးနဲ့စားလဲလို့သူဘာမှမလုပ်တတ်တော့ဟုတ်နော်ဘာမှမလုပ်တတ်တော့ဆိုသူကြဆုံးမှသူပြမမှာပဲမဟုတ်လားဗျာအဲ့တော့ဖះအိ
ไอ้เช้าไข่หน่าอีเรโกก็จุดว่าแล้วแซ่บไปแล้วเนี่ยเนี่ยชายาเด้อหลุดรู้เปล่าจะว่าตัวเนาะเออตัวเอ๊ะหลุดမျိုးหลุดเนี่ยมันได้เอาหาปาล้อว่าตัวจุดว่าพยาบาเตียฮ้อတော့อูหลุดสรุปရှင်จุดว่าตีอ่ะมาတော့โอ้กันเตียฮ้อล่ะเปียเนาะกันเตียฮ้อเลยสินะกันก็บะเนမျိုးดองฉิตะทุ่งบ่เนาะกันสุราก็ซ้อไว้หน่าเปล่าเลยเปล่าเลยแท้มาปาตั้วว่าเลยกันสุราฮะหูเวกูผิดสิเลยอะ ဟုတ်ဘူးနော်ကြည့်ဝိဘက်ကလည်းပဲကိလေသာကိုဖြစ်စေတယ်အရာဟုတ်ပါဘူးဟုတ်ဘူးနော်ကြည့်ဝိဘက်ကလည်းပဲကိလေသာကိုဖြစ်စေတယ်အရာကိလေသာကိုပေါက်စေတဲ့အရာမဟုတ်ဘူးဆိုရင်ငါကြည့်ပါငါနားထောင်နားထောင်ငါစားစားဘာဝါဝါတကယ်လို့ဒါအဲသူ့ဘာဝိဘက်မရှိလို့ရှိရင်ကိလေသာမပေါက်ဘူးကိလေသာမပေါက်ဘူးဆိုရင်သူဘာစားစားသူဝိဘက်မရှိလို့ပဲဒါဟုတ်နော်အဲဒါလိုပြောရမှာပေါ့နော်အဲ့တော
ตะกาเรบาริเปียวดะล่ะมะอลุติบาริลุดะล่ะมะแม้ตุตะกาเรบาริเปียวดะล่ะมะอลุติบาริลุดะล่ะมะแม้ตุตะกาเรบาริเปียวดะล่ะมะอลุติบาริลุดะล่ะมะเปียวผู้ตะกาเมเมียวผู้หมดล่ะเปียตะมาเอ้กัมเมเมียวผู้รู้สุรุษิยกิริตาบ่ผู้รู้เปียวจักเนาะไอ้ดอเปียวบ่สินเนาะ
กิริยาเอกายวิเวกเหรออ่าดิดงกูอ่ะชาๆเลนี่ล่ะฮะบ่ดิดงกูชาๆเลนน่ะยัดเลยเว้ยขณะสู่เปี่ยวมาล่ะสิเปี่ยวบีเปี่ยวมาทําไมเปี่ยวบีเปี่ยวมาทําไมไม่เปี่ยวบ่เปี่ยวเนาะกิริยาว่ากูอ่ะหนีไปแล้วแต่คราวเนี่ยลุกขึ้นมากูคราวเนี่ยลุกดาเว้ยลุกดาโอ้ไม่ลุกได้ตัวย้ายมั้ยง้าวมั้ยรู้สึกเนาะย้ายดาง้าวดาดิกูเอ้ยไต่ขันลงไม่ไกลกูโซบี้ตะกะ ไอ้ล่ะน้าถอดมาเลยสิน้าถอดมาเลยตูไอ้หลูမျိုးหลูตูลุกขึ้นน่ะกูเลิกได้อเลอ่ะวิบากก็ตุติมาซวยไม่จําแน่หรอกล่ะซวยจําหรอกดูจี้ยังลงมาเว้ยครับตูพี่บ่าเอ่อโหเรงก็หนีไปแล้วออกซิบูหลูบอกจ้ะสุเนาะกันเนี่ยกินเนี่ยหลูแล้วไม่ชื่อหูหลูบอกจ้ะสุเนาะไอ้สอไอ้วิบากนี่กันเนี่ยโหจรว่าเนี่ยปี้ๆเมียนๆเลยเว้ยครับเนาะตอกิริยาฤาฤาก็เลยว่าจรตูปี้ๆเมียนๆเลยเว้ยครับดีกิริยาเอกายะวิบากะตรงกูอ
ดีวิบากอายุนี้เนี่ยล่ะตุใจได้อายุเนี่ยล่ะตุ้ยวีตุ้ยเที่ยวเนี่ยรู้เลยไม่ใช่รู้เลยสุดเลยเกลี่ยทำมาท่าไปกูแล้วเนี่ยอ๋อเกลี่ยทำท่าไปเอ้เกลี่ยทำท่าไปแล้วเช่นเนาะที่กังวลเลยว่าพยายามไปเราไม่เอาไปกูแล้วเนี่ยเอามาไว้พอไปรู้เช่นเนาะอยากเกลี่ยเท่าไรกูไว้แต่เรากูหันจ้าตัวไปเลยเดี๋ยวพี่ว่าเราขับบอลเนาะพอรู้เช่นเนาะตุ้ยอดีตกูไม่กูอะไรไปเช่นอ่ะเอ้ลูกสุดเลยขับจ้ารอ ดูเงี้ยว่าเราชนะได้ดูทะเลเราดูมาแบบนั้นแหละเออเราโกงยาเราอ่ะไอ้เราเบี้ยวไปเสียเนาะลูเรามาฮอร์ดิตันเดียร์เลยนะเนี่ยการเยาว์วิบะยังกิลิตาเดียร์เลยนะเนี่ยลูด้วยพ่อแม่ไม่เข้าใจหามเขาหูบ่ลูด้วยตะเกียกโก้ดูข้าพเจ้าไอ้ดูข้ากันลูดูด้าเลยดูข้าพเจ้าลูกมันเนี่ยกิลิตาบ่ดูด้าเลยดูข้าพเจ้าลูกมันเนี่ยวิบะพี่เนี่ยดูมาเลยดูข้าพเจ้าเลยนะเว้ย เอาไปเนาะดีกว่าแบบดีกว่าแบบใดเนี่ยบ้าบ้าหมดไปตัวมิวสิกอะไรเนี่ยไปเลยเนาะเอาไปเนาะโอ้กิเลสตาเป้าหมายไปเอาไปเนาะที่กิเลสตาเป้าไปเลยเนาะการอะไรเล่ามาแบบนี้นะที่ตัวเป็นลูกมันเด็กข้ามกินเนี่ยดูไปถ้าไอ้ลูกมิวลูกเล็บบ้านนี่ได้กูตอนเดียร์ลูกเบี้ยวแล้วเนาะชุดลูกมีรัวกุยวุ้ดเอาไปลูกสุลุ่ยเชี่ยพวกยูเชี่ยวอะไรเนาะแต่ก็ลาวุ้ดตาเด็กข้า ในตอนนั้นในบ้านนั้นได้สิ่งนั้นทายาเนี่ยเขาบอกเนาะอ่ะเราต้องดูตันดราวุเชียมาจุลุแล้วทั้งเมียวอาพีเดนี่บางกูเมียมอบิบาเจจุงาที่วิโดนเลทยาเด้งาโมลูกฮามีที่วิโดโอ้โหเบี้ยบาพยานเนี่ยคือว่าถ้าฮามีมุสุได้ทันลูกแค่ละโมล่ะแต่ดูว่าตันดราวุเลมติวยา เออเนาะแกจะรู้สึกว่าดูเรื่องอะไรมาอะไรเก็บเสียงน้ำหัวละเนี่ยเออเนาะอะไรเก็บเสียงน้ำหัวละเนี่ยเออเนาะแกจะรู้สึกว่าดูเรื่องอะไรมาอะไรเก็บเสียงน้ำหัวละเนี่ยเออเนาะแกจะรู้สึกว่าดูเรื่องอะไรมาอะไรเก็บเสียงน้ำหัวละเนี่ยเออเนาะแกจะรู้สึกว่าดูเรื่องอะไรมาอะไรเก็บเสียงน้ำหัวละเนี่ยเออเนาะแกจะรู้สึกว่าดูเรื่องอะไรมาอะไรเก็บเสียงน้ำหัวละเนี่ยเออเนาะแกจะรู้สึกว่าดูเรื่องอะไรมาอะไรเก็บเสียงน้ำหัวละเนี่ยเออเน
no? Hello, Yolo, DV, Lusuraka, Jaro, they are Nale Dabi. Nale Dabi, you thought I am Shibavi, Lutuja, I don't know. Ha, do you do carry kidney? Ah, Habo. Do you do carry kidney? Do you carry? Do you belong to Yame and Yeta, they would know? The Nagan Loli man, Nagan Loli man, Yina, Habo. Now, so we don't. I go look out to know. I had Loli Messing, Bill Lovato. Tegaraga, Bill Lovato, Dodama, Bill Lovato, Moria, Chirabo. Good, I look, D and D, Uda.
เจ้าดูไม่ใช่อยู่เลยสุดแล้วใช่ไหมดูว่าไม่ดีเจ้าดูพยายามดูว่าเบี้ยวดูไม่ใช่ด้วยดูแล้วแต่อาเท่าเบี้ยวเนี่ยอะไรไม่ใช่อยู่ยันเนาะแกเบี้ยวดูไม่ใช่บีบีเลยสุดแล้วขนาดดูไอ้ลังก็เช็ดตัวอยู่ยันใช่ไหมแล้วในเช็ดตัวเนี่ยขนาดเราที่ลังเนี่ยเนี่ยเป็นรู้ว่าพยายามพิเดชเสียอยู่ยาวดาบเนาะพยายามจะไปเลยแต่แกเลยนะตู้เบี้ยวสกายเอลูน่าเลยเลยสิเอลังก็เช่าเลยตู้เลยยาวกูยาวมาอย่างเนาะเออเอร่าเลี
ยูดาเนี่ยล่ะไม่ใช่เนาะตะบะกะดาไม่ยูดาเนี่ยเราก็ลาไปช่วยเอาไล่เอาป่ะเนาะแต่คู่ขึ้นไล่กูก็เลยถ่าลาတော့ล่ะมะหุล่ะเออแล้วตัวดุจีเนี่ยลาไปช่วยกูก็เลยถ่าอีแฟอ่ะမျိုးတော့လုံးမှာပေါ့เนาะโอเคตัวသဏ္ဍာန်เนี่ยลาไปช่วยตัวတော့กูဘာမှမပြပါကြည့်ပါလားစသဏ္ဍာန်တွေเนี่ยပြလိုက်တယ်လို့ဆိုတဲ့ခါကျတော့အမလေး လုံးတဲ့နဲ့ကိုပြပြီးတော့ဆောနေကြပြီလားဗျာเนาะနောက်တော့လုံးတဲ့နဲ့ကနေဆိုရင်လည်းဟိုကလည်းပြန်ဆောရဲခါကြတော့ခါတဲ့မိုင်းဘုံနေပါလေလုတ်ပြီးပြီးတော့ခုကြတဲ့ခါကျဟောသူတို့လိုပဲဆက်တယ်တိုက်နေကြပြီဗျာเนาะငြိမ်းချမ်းရလားငြိမ်းချမ်းပါဗျာအဲ့ဒီလူလောကကြီးမငြိမ်းချမ်းတာကြီးဟာသူတို့အခုလူလောကကြီးလို့ပြောပါတယ်သူတို့ပပပြေပဲပြောကြပါဆိုဘာပြေမငြိမ်းချမ်းတာဘာဖြစ်လို့လဲလို့မေးလို့ရ
ตากูแล้วหมอกูอย่าเนาะครับวิบากก็แล้วกูหมอกูอย่าครับกิเลสก็แล้วกูหมอกูอย่าเนาะครับที่เป็นเนี่ยก็แล้วกูหมอกูวิบากก็แล้วกูหมอกูกิเลสก็แล้วกูหมอกูหลุดไปกูมาผิดไม่ได้หูล่ะผิดไม่ได้ครับผิดไม่ได้กูมาผิดไม่มาเนาะกูบ่หลุดเลยไปทีนี้เสียอีบ่เนาะแต่สู้เจ้าอยู่เว้าบ่แม่ยาละตาเนี่ยกุ๊กๆเนี่ยล่ะหมอล่ะบ่ยังกูหมอกูอย่าเนาะครับอุบาจะรู้ก้องไก่มั้ยก้องไก่แล้วสู้ว่าหูซีดีตอดีซีดีตอดีเลิกอ่ะหม
标的车的到来吧呀。嗯嗯。过去你们高铁站去了不啦？嗯嗯。这个高铁站过去，过去你们是高铁站出吧不啦？出吧。外包站来过去出吧不啦？出吧。哎，路喂，有个屁的路喂，边喏。嗯嗯。就路子嘛，屁你家的老板的路、老大的路、妈那的路呢，出来阿里阿婆边。干的路、五百的路、几里大的路啊？不要骗你了，别弄。不要骗你了，是吧？不要骗你，骗你了啦。都不好，干骗你，骗你了啦。给你打骗你，骗你。都肯定的哈，我要多少连你了，别弄。连你了，没抽的的有啊，都连你了。哎，这边骗，这边都压多少了？都压不变。不要比了呗，啊，骗你啊，出来看见了。哦，你刚刚的哦，哎，卢爸爸没好大意呗，卢爸的比较古，没啥味道了。哦，就都偏，哎，他好孤单，哎，别的，哎，老孤单，奶奶身体好，瓜果果要不要？孤单的说了，我理解啊，来吧，来吧，阿伯别的，啊，这看来来的马路没啊，桥的马路没啊，这理解伢的稀了么了？是吗？哎，稀来的看着高端的，稀了么了呀？哎，老苗老，卢爸皮的皮，牙一皮的皮的，哎，别的，哎，老干的肉，五百的肉，给你打的叫锅包骨。姑婆为奶，姑姑我怕拉偏你嘞，看见？他姑阿为了嘞，每天买不离奶乌呀，天天妈姑婆呀，天天妈，俺先要弄点了，俺那边比较差嘛，不管你出来差了没了，给俺留起来，他阿里阿爹啥不低了不喏？哎，就别说呀，阿里阿爹啥不得？干你也当爹来了耶，哎干你当爹来了了，哎当爹来了以后，别没有皮了耶，第一切，哎，别说皮阿皮。好家伙，不然皮巴了，别说皮亚爹呀，他来了半西屋呀，好不咯？哎，哎，他爸妈没西屋了，出来看见，他那这个狗狗以前是的爹，路毛回来，路娃娃来要内山里的呀，我路过来那边了，看表到多的表，他路过来爹哈，别说皮亚爹呀吧，别不，别说皮亚我弟来看吧，我哈噜噜，弟哈噜噜，不嘛嘛嘛嘛，回来。
กันนี่เนี่ยอุบัติเนี่ยกิริยาเนี่ยเล็บบ้านนี่ได้เอ้ยเล็บบ้านได้เปล่าเอาเล่าได้เอ้ยถ้าเนี่ยจะพยายามเอาเนาะที่ลุยจะเอาเล่มเอาที่ลุยจะใส่ไปเนี่ยจะเอาเล่มเอาไปชิวเนี่ยบ่อย่างเนาะเอาตัวโยกะโอ้โหเอาเนาะเออโยกีเล็บเขาอยากเอาเนาะแต่พวกเราแต่เดียร์เจนเนี่ยตัวโยกีเขาบังลาเนี่ยเอาตัวเราจีบีเอ็มบีบี โอ้ยอกีเสร็จก็จิ้งลงมาพี่อยู่ถ้าใครก็จิ้งหนีไปจิ้งลงเลี้ยงงานยากไปเสียเอ้ยเลี้ยงงานได้ยังใช่ไหมใช่ไปว่าเออแต่เราตัวเราออกมาแล้วเนาะเออคุณอาคุยตมุลีดีสาเลยใช่ลูกมาแล้วเนาะพอดีอะไรบ่บุที่การเล็บบ้ามุตันเดียเล็บบ้าดากูโม่ไปไหมกูจะนี่เปล่าตัวเราเลยไปเสียรู้เดียวยอกาพี่ลูกเชี่ยกูขายอะไรรู้ไหมบ่เนาะเออเสียเสียก็รอ ไอ้ที่โยกาลูโมบุฮาลูตีได้บ่เนาะลูโมบุฮาลูตีได้ขนาดลูว่าเนี่ยวิธีโยกาเท่าไหร่อบูจะพิจารณาโยกาสุดเอริได้เลยวิเศษเนาะไอ้ที่ดูได้เนี่ยไอ้ก็ตีดีกว่าท่าเนี่ยอบูจะกูยิ่งต้องลุ่นเลยเดาเปล่าลุ่นเลยวิเศษโยกาเลยเปล่าตัวละคนละแกไอ้ลูมีอุลูชัวร์ไอ้ตอนนั้นพาลูกเสียชีวิตเลยโอ้พาลูกเสียชีวิตเอาไอ้ลูมีอุลูพิจารณาเดียวเบี้ยตัวเบี้ยหัวละชัวร์เบี้ยตัวเบี้ยเดียวมีเรื่องจริงเดียวไหม โยกะเดียวเขาอยู่เลยเขาอยู่โยกะเดียวกับกามาจุกันลิกาหนูโยกะเย่อะไรก็โยกะอะไรอะไรโยกะเดียวว่าหรือรู้เปล่าป่ะเนาะแกเส้นไหนเราชิดอะไรเนี่ยเนี่ยจ่าอะไรเนาะไอ้ลูกสุดโอ้ที่เรียกว่านี่เลยเราใจเลยเว้ยทุกพี่ไอ้เดียหาเราพี่ตาเดี๋ยวเขาจะบอกเนาะกันเดียร์อะไรพี่เดียร์อะไรเดียร์อะไรกันเนี่ยสูรีเย่ กันนี่เก่าหนิเก่าหนิเนี่ยเพ่ชาบีโรบีเลยพี่เราพบเจอเดียพี่เดือดรู้สึกว่าโอ้น่าเลยตัวเนี่ยจะมึงเลยเอ้าน่าเลยเราพี่บ้าจีนไหนเนี่ยรู้พี่เดียวโอ้ถ้าจุดดูเพ่ชาว่าเลยแต่ยังขยันว่าเลยเอ้ารู้มีกุลีตาพี่สุดฟื้นด้วยเจมเพียงเว้ยนี่เลยสุดเลยเว้ยแต่เลยจ่ายมันเราจะว่าเนี่ยกูเล่นนานๆเราจ่ายส่วนเป็นบ้านเราแบบนั้นเนาะเอ้ยนี่เลยเลยเว้ยแต่นายนานๆเราเอ้ารู้พี่สุดบีตัวใจเลย ไอ้เทเรียนี่บ่รู้เลยลุทินเนี่ยสิเลยพี่จ้าวะพี่จะไปรับย้อนจีจ้าวะมาเลยลุทินอ่ะสิเลยพี่เซมีย้อนจีจ้าวะไอ้พี่เซมีย้อนอะไรเว้ยมาเราโมบุลุสูบยาเบียนเนี่ยด้วยเลยเบียนบ้าไปจ้าวะบ่เนี่ยแกเล่าเนี่ยเว้ยนี่ก็ชกจ้าวะเนาะไอ้ทารีเว้ยว่าจ้าเนี่ยเทียบกับเนี่ยทารีโดนยิงเขาพี่อ่ะเว้ยพี่จ้าวะ ไตปูเลยสัตว์ตัวไหนคนนั้น